ޒީކްމެން ފެމިލީގަ ހަމަ ފެމިލީ ކުދިން ގައުމީ ހެދުމެއް ނޫނީ، ގައުމީ ކުލައިގެ ހެދުމެއް ލައިގެން ޕެރޭޑެއް އޮތިއްޔާ ޕެރޭޑް ބަލަން ނޫނީ، މާލޭގަ އޮންނަ ކޮންމެސް އިވެންޓަކަށް ދަނީ. މައިވެސް ހަމަ ތިކަހަލަ ހަނދާންތަކެއް، މިއަދުވެސް ހަމަ ތިކަހަލަ ބައިވަރު ހަރަކާތްތައް އަދިވެސް އެބައޮތޭ ހަވީރު. ދެން ކުރިއަށް ދިޔުމުގެ ކުރިން ހަމަ މާފަށް އެދިލާނަން އަނެއް މިކޮޅުން ކުޑަ ކުން މައުލޫމާތު ދެވިފަ އޮތީމަ އުތީމުގަ ބޭއްވި ފުރަތަމަ ޖަލްސާގެ ގޮތުގަ ބުނެފަ އޮތީ ހަމަ ވަރަށް ބޮޑު ކުށެއް. އެހެންމަ ހަމަ އަޅުގަނޑުމެން މާފަށް އެދެން. މިއަދު ހަމަ ހަވީރަށްވެސް ވަރަށް ބައިވަރު ހަރަކާތްތައް ކުރިއަށް ދާކަމަށް މިވަނީ. އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެން މި ޗެނަލުން ތިބޭފުޅުންނަށް އަޕްޑޭޓްތައް ވެސް ގެންނަމުން ދާނަން. މީގެ އިތުރުން ހަމަ މި ޕްރޮގްރާމަށް މިހާރު ތިކުދިންނަށް އެކި ބޭފުޅުންނަށް ޕީއެސްއެމް އެއާ އެޕް ބޭނުން ކޮށްގެން ބައިވެރިވުމުގެ ފުރުސަތު މިހާރު އޮންނާނީ ހުޅުވާލާފަ. ޒީކާ މައިޔާ ހަމަ ގައިމުވެސް މިތިބީ ސްޓޫޑިއޯން ބޭރުގެ އެކި ޚަބަރުތައް ނޫނީ އެކި އެކި ކުދިންނާ ގުޅާލުމުގެ އުއްމީދުގަ. ޒީކް، މިއަދު ސަޕްރައިޒް އިނގޭތަ؟ ޒީކަކަށް ވެސް ނޭނގޭ. މިއަދު ސަޕްރައިޒަކީ މިހާރު ގައުމީ ދުވަސް ވީމަ މަސައްކަތެއް ކޮށްފިޔާ ހަދިޔާ ދޭނަންތަ؟ ދޭން ވާނެ ދޯ؟ ދޭން ވާނެ. ޒީކްގެ ފަރާތުން އެހެންވީމަ ދޯ؟ ޒީކްތަ ތައްޔާރު ކުރަނީ؟ ކޮންމެއަކަސް އެހެންވީމަ ހަދިޔާއެއް ހުރީ ތައްޔާރަށް. އެހެންވީމަ ހަމަ ތިބޭފުޅުން ބައިވެރިވާންވީ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް. ހުރިހާ ކުޑަކުދިންނަސް ވާހަކަ ދައްކާލާ ހިތުން މިތިބީ. މިއާ ހިސާބުން ކިހިނެއްވާނީ؟ ލަވައެއް؟ ލަވައެއް. އެހެންވީމަ ލަވައެއް. މީ ދިވެހި ގައުމުގެ ކުޑަކުދިން، ގައުމީ ދުވަހު އުފުލާ ޝިޢާރު. މީ ދިވެހި ލޮބުވެތި އުންމަތަށް އިޢުލާން. އާދެ، ކިޔަވާ ކުދިން ބޮޑުތަކުރުފާނުގެ ވާހަކަ ދަސްކުރުން މުހިއްމުވަނީ، އެއީ މީ އަޅުގަނޑުމެންނަށް އޮތް ވަރަށް ރިވެތި މިސާލަކަށް ވާތީ، ގައުމީ ލޯބީގެ ވަރަށް ފުރިހަމަ މިސާލެއް ކަމުގަ ވާތީ. އެގޮތުން ބޮޑުތަކުރުފާނު ޖިހާދަށް ނިކުމެވަޑައިގަތީ މީހަކު ބުނެގެނެއް ނޫން، އަމިއްލަ އެދުންފުޅެއް އޮވެގެނެއްވެސް ނޫން، ހަމަ މި ގައުމާ ދީނުގެ ދިފާއުގަ. އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ދިވެހި ގައުމަށް އޮތް ލޯބީގެ ވަރުގަދަކަމުން. އެހެންކަމުން އަޅުގަނޑުމެން ކިޔަވާ ކުދިން ވެސް ބޮޑުތަކުރުފާނު މިސާލެއް ކަމުގަ ދެކި، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ވެސް ދިވެހި ގައުމަށްޓަކާ މިފަދަ ވަރުގަދަ ލޯތްބެއް އާލާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެކު ބޮޑުތަކުރުފާނުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ އިބްރަތްތަކެއް ވެސް އެބަ ލިބޭ. އެގޮތުން ވިސްނާލަމާތޯ، ބޮޑުތަކުރުފާނުގެ ވާހަކައިން އަޅުގަނޑުމެން އެބަ ދަސްވޭ ކަމަކާ ކުރިމަތިލުމުގެ ކުރިން އެކަމަށް ތައްޔާރުވާން. ބޮޑުތަކުރުފާނު ހަނގުރާމައަށް ނިކުމެވަޑައިގަތުމުގެ ކުރިން ކަޅުއޮށްފުންމި ބެންނެވި، ހަތިޔާރު ހޯއްދަވާ ތައްޔާރު ކުރެއްވި، ހަމަ އެއާއެކު އެމަނިކުފާނުގެ އާއިލާއަށް ރައްކާތެރިކަން ހޯދާ ދެއްވި. އަދި މިހެން ވަރަށް ރޭވުންތެރިކަމާއެކު، ވަރަށް ހިކުމަތްތެރިކަމާއެކު މަސައްކަތް ކުރައްވައިގެން ކާމިޔާބު ހޯއްދެވި. އަދި ހަމަ އެއާއެކު މި ކާމިޔާބީއާ ހިސާބަށް ވާސިލުވުމުގަ އެމަނިކުފާނަށް ކުރިމަތިވި ގޮންޖެހުންތަކާ އެމަނިކުފާނު ކުރިމަތިލެއްވި ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އިބްރަތްތަކެއް ލިބިގެން އެބަދޭ. އެގޮތުން އެތައް އަހަރެއް ވަންދެން މަސްދޯންޏެއްގަ ދޭހާ އަތްވަކާ ވެހޭހާ ވާރޭއެއްގަ ވެސް ހިތްވަރު އެލުވާނުލާ ކުރިއަށް ގެންދެވިކަމުން އަޅުގަނޑުމެންނަށް ދަސްވަނީ، ހެޔޮނިޔަތުގަ ކުރާ ކަންކަމުގަ ކިތަންމެ ގިނަ ވަގުތެއް ހޭދަވި ކަމުގަ ވިޔަސް ހިތްވަރު އެލުވާނުލާ ފޫހިކަމެއް ނެތި ކުރިއަށް ގެންދިއުމަށް. ހަމަ އެއާއެކު މި ޖިހާދުގަ، މި ހަނގުރާމައިގަ އެމަނިކުފާނުގެ ބޮޑުބޭބޭފުޅު ޝަހީދުވުމުން ވެސް ހިތްވަރު އެލުވާ ނުލާ، މާޔޫސްވެވަޑައި ނުގަންނަވާ ކުރިއަށް ގެންދެވިކަމުން އަޅުގަނޑުމެންނަށް ލިބެނީ ކެތްތެރިކަމުގެ ވަރަށް ރީތި މިސާލެއް. މިން ކޮންމެ ފިލާވަޅަކީ، މިން ކޮންމެ ކަމަކީ ވެސް، ކޮންމެ ޒަމާނަކަށް ވެސް، ކޮންމެ ޖީލަކަށް ވެސް، ދިރިއުޅުމުގެ ކޮންމެ މަރުހަލާއަކަށް ވެސް ވަރަށް މުހިއްމު އިބްރަތްތަކެއް، އަޅުގަނޑުމެންނަށް އިނގެން ޖެހޭ ކަންތައްތަކެއް. އެހެންކަމުން ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ ވާހަކަޔަކީ އެއްގޮތަކަށް ވެސް މާޒީއަށް ދޫކޮށްލައިގެން ވާނެ ވާހަކައެއް ނޫން. މިއީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލް އުޖާލާ ކުރުމަށް ޓަކާ އަޅުގަނޑުމެން ކޮންމެ ކިޔަވާ ކުއްޖަކު ވެސް ދަސްކުރަން ޖެހޭ، އަދި އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކު ވެސް އިބުރަތް ލިބިގަންނަން ޖެހޭ ވަރަށް މުހިއްމު ވާހަކައެއް. ވަރަށް ރީތިކޮށް، ވަރަށް ފުރިހަމަ އިބާރާތުން ހަމަ ކިޔާދިނީ ދޯ. އެއަށްފަހު ދެން މައިމެން އެޑުކޮށްލަން ހުރި ބައިތައް ވެސް މައިމެން އޭގެ ތެރެއިން ކަންނޭނގެ ދިޔައީ. ޒިކް، އަދި އެއްފަހަރު ހަނދާން ކޮށްލަދެމާ ބައިވެރިވާނެ ގޮތް. ތި ހުރިހާ ކުދިން ވެސް ހަމަ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ނަން ނޯޓް ކުރަމުން ދާންވީ. ޒީކާ މަޔާ މިތިބީ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ޒީކަށް ވީހާވެސް ގިނަ ސުވާލެއް ކޮށްލަން އެދެމޯ ޒީކް. ދޯ ޒީކް؟ ހަމަ ތިކުދިން ބޭނުން ސުވާލެއް ކޮށްލަންވީ. އެކަމް އަސްލު ހަމަ މި ދުވަސްތައް ފާހަގަ ކުރަމުން ދާއިރުގަ ސްކޫލުގަ ފާހަގަ ކުރާ ވަރަކަށް ސްކޫލް ނިމުމަށްފަހު ފާހަގައެއް ނުކުރެވޭ އަސްލު ދޯ؟ އަސްލު. ޒީކް މިފަހަރު ފާހަގަ ކުރަން ކީއްކޮށްލީ؟ ޒީކް ފާހަގަ ކުރަން މިއަދު މީނީ ހަމަ ސްކޫލްގެ ފަރާތުން. ސްކޫލްގެ ފަރާތުން އަނެއްހެން އެހާ ބޮޑު ކަމެއް ނުކުރަން މިދުވަސްކޮޅު އެގްޒާމް ދުވަސްވީމަ. ދެން އެކަމު މިއަދު ހުރިހާ ކުދިންނަށް ޕްރޮގްރާމް ހުށަހަޅައިދޭން އައިސް މީނީ. އެހެންވީމަ ބަރާބަރޭ. ދެންމެ ހަމަ ވާހަކައިން ވެސް އިނގިގެން ދިޔައެއްނު ހަމަ އެންމެ ކަމެއް އިނގިގެންނެއް ފަސޭހައެއް ނުވާނެ އެއްވެސް ކަމެއްގަ އެވަރުގެ ކަމެއް ކުރާކަށެއް. ދޯ އެވަރުގެ ޖިހާދެއް ވުމަށް ވެއްޖެ ވަރަށް ބައިވަރު ކަންކަން ބޭނުން. ކިޔެވުން އެއީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. އެކި ކަންކަމުގެ ގާބިލްވުން. ހަމައެކަނި އެންމެ ކަމެއް ދަސްކޮށްގެން ވާނެ ކަމެއްތޭ އަސްލު ގައުމެއް ދިފާއު ކުރުމަކީ. ގައުމެއް ދިފާއު ކުރުމަކީ ވަރަށް ބައިވަރު ހުނަރުތަކެއް، ވަރަށް ބައިވަރު ސިފަތަކެއް ހުރެގެން ކުރެވޭނެ ކަމެއް ކަމަށް ޒީކް ގަބޫލު ކުރަނީ. ދެން އޭރު އެ ދެއްކި ވާހަކައިން ވެސް އެނގެން ދިޔަ ކަންނޭނގެ ދޮންބަންޑާރައިން ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރިކަން ދޯ؟ އަނެއްކާ މިހާރު މިއުޅެނީ ކުޑަކުޑަ ކަމެއް ޕްލޭން ކޮށްލަން ވެސް ނުލާހިކު އުނދަގޫވާތީވެ. ވިސްނާލަ އެންމެ ސިކުނޑިއަކުން، ދެތިން ސިކުނޑިއަކުން އެއްވެގެން. ދެން އޯކޭތަ 10އެއް ވިޔަސް. މުޅި ރާއްޖެ ހިފާފައި ބައިގަނޑަކަށް ކުރިމަތިލާއިރުގަ، އެހެން ބައެއްގެ ރަސްކަމަކާ ކުރިމަތިލާއިރުގަ، އަސްލު ހާދަ ބިރެއް ގަންނާނެ. ހިތަށް އަރާނެ ހަމަ ގައިމުވެސް ދެތިން ފަހަރު ނަމަވެސް އަންނާނެ. ފެއިލް ވެއްޖެއްޔާ ކިހިނެއްބާ ވާނެ؟ ފެއިލް ނުވާނެ ގޮތަކަށް ރާވާނެ ކިހިނެއްތޯ؟ އޭރު އަނެއްކާ މިހާރު ހުންނަ ހެނެއް ބްލޫޓޫތެއް، ފޯނެއް، ވައިފައިއެއް އެހެން އެއްވެސް އެއްޗެއް ނޯންނާނެ ދޯ؟ މިހާ ހިސާބުން ޒީކް އެހެން ބަދަލުކޮށްލާނަމޭ އިނގޭ. މި ދައްކާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހިރިމަރަދޫ ރަށު ރައްޔިތުންނާ ބައްދަލުކޮށްލާ މަންޒަރު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. به، فأخرجنا به ثمرات مختلفا ألوانها، ومن الجبال جدد بيض وحمر مختلف ألوانها، وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك، إنما يخشى الله من عباده العلماء، إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة، وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور، ليوفيهم أجورهم ويزيدهم من فضله، إنه غفور شكور. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ނިޢުމަތްތަކެއް ވެރި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ހިރިމަރަދޫ ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ޝަރީފް، ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި ހިރިމަރަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ މިދަތުރުފުޅުގެ އެންމެހާ ބައިވެރިންނަށް ހިރިމަރަދޫ ސްކޫލްގެ މި އުފާވެރި މާލަމުން އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކު މަރުޙަބާ ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް މަނިކުފާނު މިއަދު މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރައްވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެކަމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރުގެ ރަންމުތްތަކުން ވެދުން ކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހދ. ހިރިމަރަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ޚާއްޞަ ޖަލްސާ ފެއްޓެވުމުގެ ގޮތުން ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް ތިލާވާކޮށްދެއްވީ ހިރިމަރަދޫ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ފާތިމަތު ޔަނާލް މުޞްޠަފާ. މި އުފާވެރި ޖަލްސާގެ ކަމާކެމި ހުށައަޅާ މިދެނީ އަޅުގަނޑު އައިޝަތު ޖުވޭރިޔާ. ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޖަލްސާގާ ކުރިއަށް ދެން އޮތީ ހިރިމަރަދޫ ރައްޔިތުންނަށް ހައުސިން ޔުނިޓް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގާ ސޮއިކުރުން. މި ނަންބާ ފުރިހަމަ ކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. ޝުކުރިއްޔާ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރު. މި ޖަލްސާގަ ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ހިރިމަރަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދެއްކެވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހިރިމަރަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، އަތޮޅު ކައުންސިލް ރައީސް، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހދ. އަތޮޅުގެ ރަށްތަކަށް އަޅުގަނޑު މިއަދު މި ފެށި ދަތުރުގަ މިރަށަށް އެންމެ ފުރަތަމަ މި އާދެވުނީ. ތިބޭފުޅުން އަޅުގަނޑު މިރަށަށް އައި ވަގުތު އަޅުގަނޑުމެންނާއެކީގަ އައި ބޭފުޅުންނަށާ އަޅުގަނޑަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ހިރިމަރަދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ޤައުމީ ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރަން. އާދެ، އުތީމުން ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވުނު ރަސްމިއްޔާތުގަ ބައިވެރިވެފަ އަޅުގަނޑު މި ހދ. ދަތުރު މި ފެށީ. އާދެ، މިރަށުގެ ރައްޔިތުންނަށް މުސްތަޤްބަލް އުޖާލާ ކޮށްދިނުމަށްޓަކާ، ހުރިހާ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ފެންވަރުގަ ޚިދުމަތް ހޯދާދިނުމަށްޓަކާ، ރައްޔިތުންގެ އުއްމީދުތަކުގަ ކުލަޖައްސާދިނުމަށްޓަކާ، މި ސަރުކާރުން ފުރިހަމަޔަށް ރައްޔިތުންނަށް، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކޮށްދޭން ބޭނުންވާތީ، މިއަދު އަޅުގަނޑު މިރަށަށް އައިސް، މިރަށުގެ ރައްޔިތުންނަށް އެންމެ މުހިއްމު މަޝްރޫޢުގަ މި ސޮއިކުރީ. އާދެ، ތިބޭފުޅުންގެ މުސްތަޤްބަލަށްޓަކާ އާބާދީއާ ތަރައްގީ އެއްފަސްކުރުމުގެ ސިޔާސަތުގެ ދަށުން ތިބޭފުޅުން އެދިވަޑައިގެން އަދި ރައްޔިތުން ބޭނުންވެ ލައްވާ ގޮތަށް ހަނިމާދޫގަ ތިބޭފުޅުންނަށް ދާއިމީ ގެދޮރުވެރިކަން ބިނާކޮށްދީ، އެ ސަރަހައްދުގެ ހުރިހާ ވަސީލަތްތަކެއް، އުމްރާނީ ވަސީލަތްތަކެއް ޤާއިމްކޮށްދިނުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާއެކީގަ މި ސޮއިކުރީ. މި އެއްބަސްވުމުގެ ދަށުން އިރާދަކުރެއްވިއްޔާ ހުރިހާ ރައްޔިތުންނަށް، މިރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ހުރިހާ ގޯތިތަކެއް، ކޮންމެ ގޯއްޗަކަށް ގެޔެއް އެޅިގެން ދާނެ. އަޅުގަނޑަށް ކައުންސިލްގެ ނާއިބް ރައީސް ދެއްވި މައުލޫމާތުގެ އަލީގަ ނާއިބް ރައީސް ވިދާޅުވެލެއްވީ 154 ގެވަޅު ނޫނީ ގޯތި ކަމަށް މިވަގުތު އޮތީ. ދެން ކޮންމެއަކަސް އެ އަދަދު ސީދާ އަދަދެއް ގޮތުން ދަންނަވަނީކީ ނޫން. ކޮންމެ ގޯއްޗަކަށް ގޯއްޗެއް އަދި އެ ގޯތީގަ ގެޔެއް އަޅާދީފަ، ގޯއްޗާ ގެޔާ އެކީގަ ތަޅުދަނޑި ހަވާލުކުރެވިގެންދާނެ. އަދި އޭގެ އިތުރަށް ބަދަލުވުމުގެ ގޮތުން، ބަދަލުގެ ބަދަލެއް ގޮތުގަ ފައިސާގެ އަދަދެއްވެސް ތިބޭފުޅުންނަށް ލިބިގެންދާނެ. އެގޮތަށް މި މަޝްރޫޢު ކުރިއަށްދާނެ. އެހެންވީމާ، އަމިއްލަ ގޯތީގަ މިވަގުތު ގެދޮރެއް ނެތް، އިމާރާތެއް ނެތަސް، ހުއްޓަސް، އަޅުގަނޑުމެން އެއިން ކޮންމެ ގޯއްޗަކަށް ގޯއްޗެއް ލިބިގެންދާއިރުގަ، އޭގެ ގޯތީގަ ގެއެއްވެސް އެޅިފަ ހުންނާނެ. ދެން ކުރީގަ ގެ ދޭއިރުގަ، ނޫނީ ބަދަލުގެ ބަދަލު ދޭއިރުގަ ދޭ ފައިސާގެ އަދަދު އަޅުގަނޑުމެން ރިވައިޒް ކުރަނީ، ނޫނިއްޔާ މުތޯލިއާ ކުރަމުން މިދަނީ، އެއަށްވުރެ ބޮޑުވާނެ. ކުރީގަ ދެމުން ދިޔައީ ތަންކޮޅެއް ކުޑަ އަދަދެއް މިހާރާ އަޅާ ބަލާއިރުގަ. އެހެންވީމަ، މިކަން މި ކުރަނީ ރައްޔިތުންގެ މުސްތަޤްބަލް އުޖާލާ ކޮށްދިނުމަށް، މިރަށުގެ ރައްޔިތުންނަށްޓަކާ. މި މަޝްރޫޢުގެ ދަށުން ހިންގާ މަޝްރޫޢު އަމަލީ މަސައްކަތް ދާދި އަވަހަށް ހަނިމާދޫގަ ފިޒިކަލް ކޮންސްޓްރަކްޝަން ވޯކް ފެށިގެންދާނެ. ފެށި އެ ހުރިހާ ގެދޮރެއް އަޅާ ގެތައް ސީލް ސަރވޭ މި ކުރަނީ. ނޫނިއްޔާ ރަށަށް އައިސް ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، އެކަހަލަ ނިޒާމެއްގެ ތެރެއިން ކައުންސިލް މެދުވެރިކޮށް، އެ އޮންނަ ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެން ބަލަނީ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތް. އެހެން ބަލާފަ ބަދަލުވާން ބޭނުންވާ ރަށްތައް މި ޚިޔާރު ކުރަނީ ނޫނިޔާ ނިންމަނީ. މިހާރު މި ރަށް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ އެންމެ ފުރަތަމަ މިކަހަލަ މަޝްރޫއެއްގެ ދަށުން މި އާބާދީ ތަރައްގީ އެއްފަސް ކުރަން މި ނިންމި ރަށަކަށް މި ވަނީ. އަދި ދެތިން ރަށަކުން އެގޮތަށް އެދިފަ އެބައޮތް. އަޅުގަނޑުމެން މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާނީ، ކުރީގަ ގެންދިޔަ، ކުރީ ސަރުކާރުތަކުން އެ ގެންދިޔަ ގޮތަށްވުރެ އިތުރަށް ފުރިހަމަކޮށް އިރާދަކުރެއްވިއްޔާ. އެއްކަމަކަށް ބަދަލު ގޮތުގަ ދޭ ފައިސާގެ އަދަދު ބޮޑުވާނެ. ދެވަނަ ކަމަކަށް ދޫކޮށްލާފަ ދާ އުފަން ރަށް އަމިއްލަ ރަށުން ކޮންމެސް ކަހަލަ އިޤްތިޞާދީ ނަފާއެއްވެސް އެފަރާތްތަކަށް ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެން ބައްޓަން ކުރަން ގަސްތު ކުރަން. އެހެންވީމަ އެގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަދި ތަފްސީލްކޮށް ނުނިންމޭތީ މިތާ އަޅުގަނޑަށް އެ ކޮން ގޮތަކަށް އިޢުލާން ނުކުރެވުނަސް، ތިބޭފުޅުން ދޫކޮށްލާފަ ތި ދަނީ ތިބޭފުޅުންގެ މި އުފަން ރަށް. މިރަށުން ތިބޭފުޅުންނަށް މިރަށް ސަރުކާރުން ކުރާ، ބޭނުން ކުރާ ކޮންމެ ގޮތަކަށް ބޭނުން ކުރިޔަސް، އެ ކުރާ ބޭނުމަކުން މިރަށުން ތިބޭފުޅުންނަށް ވެސް ކޮންމެސް ކަހަލަ އިޤްތިޞާދީ ނަފައެއް، މާލީ ފައިދާއެއް ކުރާ ކަހަލަ ގޮތަކަށް ބައްޓަން ކުރަން އަޅުގަނޑުމެން ބޭނުން ވަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކޮންޓިނިއުއަސް ގޮތަކަށް ދެމިގެންދާ ގޮތަކަށް ފައިދާއެއް ވެސް ވާ ގޮތަށް ހަދަން ބޭނުން ވަނީ. އެގޮތަށް އަޅުގަނޑުމެން މި ކަނޑައަޅާ ސަބަބަކީ އެއީ އެންމެ އިންސާފުވެރި ގޮތްކަމަށް އަޅުގަނޑަށް ފެންނާތީ. ތިބޭފުޅުން އުޅެ ބޮޑުވި ތަން ވަރަށް ގިނަ ހަނދާންތަކާ ވަރަށް ގިނަ ވާހަކަތައް ގުޅިފަވާ ތިބޭފުޅުންގެ ހަޔާތް ބިނާކުރި ރަށް. އަދި ވަރަށް ގިނަ ސެކްރިފައިސްތައް، ގުރުބާނީތައް ވެފަވާ ތަނެއް. އެތައް ޒަމާންތަކެއް، ޖެނެރޭޝަންތަކެއް، ޖީލްތަކެއް މިތާގަ އުޅެފަވޭ. އެހެންވީމަ މިތަން ދޫކޮށްލާފަ އެހެން ތަނަކަށް ބަދަލުވެގެން ދާއިރުގަ އެ އޮރިޖިނަލް މި ރަށުން، އެ ދޫކޮށްލާ ތަނުން، އުފަން ރަށުން ފައިދާއެއް ވާންވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތަފްސީލްކޮށް ދިރާސާކޮށް ނޫނިއްޔާ އެކަމާ ބެހޭ އަޅުގަނޑުމެން ކަންތައްތައް ކުރިއަށް ގެންދާނަން، ކޮށްފަ އެކަން ވެސް އަދި އިޢުލާން ކުރާނަން. އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑުގެ ސިޔާސަތު މި ދެންނެވި، އިރާދަކުރެއްވިއްޔާ އެ ފައިދާ ވެސް ވާ ގޮތަށް މިކަން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ 18 މަސްދުވަހުގެ ތެރޭގަ، އެންމެ ގިނަވެގެން 18 މަސްދުވަހު ތެރޭގަ މަޝްރޫޢު ނިންމާ ތިބޭފުޅުންނަށް ހަނިމާދޫ ދާއިމީ ގެދޮރުވެރިކަމާ އެ ހުރިހާ ފަސޭހަތަކެއް ލިބުމުގެ އިތުރަށް، މި ރަށުން ވެސް ތިބޭފުޅުންނަށް ކޮންޓިނިއުއަސް ގޮތެއްގަ ކޮންމެސް ކަހަލަ އާމްދަނީއެއް ލިބޭނެ ކަހަލަ ގޮތެއް ރާވަން އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، އާބާދީ ތަރައްގީ އެއްފަސް ވާން ބޭނުންވާ އެހެން ރަށްތަކުގެ ރައްޔިތުންނަށް ވެސް ހަމަ މި މެސެޖް މި ދެނީ. މިވަގުތު ދެ ރަށެއް، ދެތިން ރަށެއް އިތުރަށް މިކަމަށް އެދިފަވަނީ. އަޅުގަނޑު އެދެން، އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަން މި ސިޔާސަތު މިގޮތަށް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ކަމަށް ވަންޏާ، ތަރުހީބު ދޭނެ ނޫނީ އެދޭނެ ރަށްތައް ގިނަވާނެ. ވަރަށް ކުދިކުދި އާބާދީތައް އެބަ އުޅޭ ރަށްރަށުގަ. އަޅުގަނޑުގެ ސިޔާސަތު މިދަނީ އިޢުލާނު ކުރަމުން. އެންމެ ކުޑަ ރަށުގެ، އެންމެ ކުޑަ އާބާދީގެ ރަށްރަށުގެ ރައްޔިތުން ވެސް އަޅުގަނޑު ހަމަހަމައޭ. ކޮންމެ ދިވެހި ރައްޔިތެއް އަޅުގަނޑު ހަމަހަމަ. ކޮންމެ ރައްޔިތަކަށް އެ ފުރުސަތުތަކެއް އޮންނާނީ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކޮށް އަޅުގަނޑުގެ ސަރުކާރުގެ ސިޔާސަތުތަކުގަ ތަފާތެއް ނުކުރާނެ. އެހެންނަމަސް، އެންމެ ދެމެހެއްޓެނިވި ދުރުރާސްތާ ވިސްނުމަކީ، އިކޮނޮމީސް އޮފް ސްކޭލް ހާސިލް ވަނީ އެންމެ ފީޒިބަލް ގޮތަކީ، ކުދިކުދި އާބާދީތައް ތަންކޮޅެއް އާބާދީ ބޮޑު ރަށެއްގަ ގޮސް އާބާދުވެގެން އެއްފަސް ވުން. އެކަމަކީ މަޖުބޫރު ކުރެވިގެން ވާނެ ކަމަކަށް ވެގެން ނުވާނެ. ސަރުކާރުގެ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެތަންތަނަށް ދާން ބޭނުންވާނެ ކަހަލަ ކަންކަން އެކަހަލަ އަރބަން ސެންޓަރތަކުގަ ނޫނިޔާ ބޮޑެތި ރަށްތަކުގަ ގާއިމްކޮށްދިނުން. ހަނިމާދޫއަކީ އެފަދަ ރަށެއް. ވަރަށް ފެންވަރު ރަނގަޅު އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް މިހާރު އެ ނިމެނީ. ވަރަށް އަވަހަށް އެބަ ހުޅުވޭ. އަދި އެތައް ފައިދާތަކެއް އެބަހުރި. އެހެންވީމަ ތިބޭފުޅުންނަށް އޭގެ މުސްތަގްބަލް ފެންނަން މިއޮތީ. ހަމަ އެގޮތަށް އެހެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެބަހުރި މިގޮތަށް ހުރި ރަށްރަށް. ކުދިކުދި އެހެން ރަށްތަކުން އެ ރަށްތަކަށް ދާންވީ، ދާން ނިންމަން ވިސްނާފިއްޔާ ވަރަށް ފަސޭހައިން އެ ޑިސިޝަން ނޫނީ އެ ނިންމުން އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ނިންމޭނެ ކަހަލަ ރަށްރަށް އެބަހުރި. އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ރަށްރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަމަށް ވަންޏާ އެގޮތަށް މި މަޝްރޫޢުތައް ގެންދާއިރު އެ ދޫކޮށްލާ ރަށުން އުފަން ރަށް އެއްކޮށް އެމީހުންނަށް ގެއްލިގެން ދާގޮތް ނަހަދާ ދެންމެ މި ދެންނެވިހެން އެ ރަށުން ސަރުކާރުން ކޮންމެ ކަހަލަ މަޝްރޫޢެއް ރަށުގަ ހިންގިޔަސް އިޤްތިޞާދީ ނޫނިޔާ މާލީ ފައިދާވާ ގޮތަށް ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އެހެންވީމަ އަޅުގަނޑު މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ހުރި މިފަދަ ކުދިކުދި އާބާދީތަކަށް އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ދަންނަވާލަނީ. އަޅުގަނޑުމެން ކުރިއަށްދާނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންނަށް ހަމަ އެންމެ ފުރިހަމަ އެންމެ ފުރިހަމަ ސޮލިއުޝަން ގެނެސްދެވޭ ގޮތަށް. އަޅުގަނޑު އެކި ހައިސިއްޔަތަކުން މި މަޝްރޫޢުގަ ނޫނީ މި ޕްރޮގްރާމް ތެރޭގަ އުޅެމުންދާތާ އެތައް ދުވަހެއް ވެއްޖެ. ކުރީގަ މި ހައުސިން މިނިސްޓަރަކަށް ހުރިއިރުގަވެސް، އަދި އޭގެ ކުރީގަ އެ މިނިސްޓްރީގެ އެކި ކަހަލަ ވަޒީފާތައް އުޅުނުއިރުގަވެސް، އާބާދީ ތަރައްގީ އެއްފަސްކުރުމުގެ ކަންކަމުގެ އެކި ލެވެލްތައް އަޅުގަނޑަށް ހުރީ އުޅެވިފަ. އަޅުގަނޑަށް އެކި އޭންގަލްތަކުން އާންމު ރައްޔިތުން ދައްކާ ވާހަކައިން ފެށިގެން، މިކަމުގެ ޓެކްނިކަލް ކުރެހުންތައް ހަދާ މީހުންނާ މި ހިސާބުތައް ޖަހާ ފަރާތްތަކުގެ ވާހަކަޔާ އެކި ވާހަކަތައް ފެނިފަ ހުރީ. ޕޮލިސީ މޭކިން ލެވެލުންނާ ހުރިހާ ލެވެލްއަކުން. އެހެންވީމަ އަޅުގަނޑަށް އިނގޭ ވަރަށް، ވަރަށް ތަފްސީލްކޮށް މީ ކޮންކަހަލަ ކަމެއްކަން. ވަރަށް، ވަރަށް ޒިންމާދާރުކޮށް ކުރަންޖެހޭނެ ކަމެއްކަން. ވަރަށް ދެކޮޅު ޖެހޭ ގޮތަކަށް ގެންދަން ވާނެ މަޝްރޫއެއްކަން. ވަރަށް އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ އެކީގަ ރައްޔިތުންނަށްޓަކާކަން މިކަމުގަ، މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދަން ވާނެ. އެ ރައްޔިތުންގެ އުއްމީދުތައް މިއާ ގުޅިފަ މިވަނީ. ދިރިއުޅޭ ފަސްގަނޑު ދޫކޮށްލާފަ އެހެން ތަނަކަށް ބަދަލުވުމަކީ އާދައިގެ ކަމެއް ނޫން. އެހެންވީމަ، މި ސަރުކާރުން އޮންނާނީ ހިރިމަރަދޫ ރައްޔިތުންނާ އެކީގަ ފުރިހަމަޔަށް ރައްޔިތުން ބޭނުންވާ ކަންކަމުގަ ހަމަ ވަރަށް ގާތުން އަދިވެސް އަޑުއަހާނަން، އަޑުއަހައިގެން ކުރިއަށް ދާނެ. ބަދަލުވާން އަދި ދުވަސްކޮޅެއް މިއޮތީ. ދޮޅު އަހަރެއްހާ ދުވަސް ނޫނީ އެއަށްވުރެ އަވަސް. އޭގެ ކުރިން މިތާގަ އަދި ހަމަ ދިރިއުޅެން އެބަޖެހޭ. އެހެންވީމަ ސްކޫލް ވެސް ހިންގާނެ، އަދި އެހެން ތަންތަން ވެސް ހިންގާނެ. ހިންގާއިރު އެތަން ތަނަށްވެސް ހަމަ މިހާރަށްވުރެ މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޅި ރާއްޖެއަށް ކޮމަން މަޝްރޫއެއް އޭސީ ކުރުމަކީ ސްކޫލްތައް. އެ މަޝްރޫއު މިރަށުގަ ހިނގާނެ. އެ މަޝްރޫއު މިރަށުގަ ހިނގާނެ. އެހެންވީމަ ސްކޫލް ކްލާސްރޫމާ އަދި ފަހަރެއްގެ ހޯލް އެޑިއުކޭޝަން މިނިސްޓްރީން އެބަ އެކަން ނިންމާނެ، ގައިމުވެސް ކްލާސްރޫމްތައް ފަދަ ތަންތަން އޭސީ ވާނެ. އަދި މިއަދު މި ދަތުރު ތެރެއިން އޭޓީއެމްގެ ޚިދުމަތް ވެސް އެ ފެށިގެން އެދިޔައީ. މި ރަށުގަ ދިރިއުޅޭ ވަގުތު ބޭނުން ކުރަން އެތަންތަން ހުރިހާ ރަށެއްގަ ހުންނަ މިކަހަލަ ކަންކަން ވެސް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންނާ އެކީގަ މި އޭޓީއެމް ޚިދުމަތް ހަމަ ތިބޭފުޅުން ބަދަލުވާ ހިސާބުން ހަމަ އެ ބަދަލުވާ ސަރަހައްދަށް ނޫނީ ހަނިމާދޫއަށް ވެސް ބަދަލުވާނެ. އެހެންވީމަ އެގޮތަށް ތިބޭފުޅުންނާ ވަރަށް ގާތުން ތިބޭފުޅުންގެ ފަޅީގަ އޮވެގެން މި ސަރުކާރު ހިނގާނެ. އެހެންވީމަ މި ސަރުކާރަކީ ހަނިމާދޫ ރައްޔިތުންނާ އެކީގަ އޮތް ސަރުކާރެއް، މި ސަރުކާރު މަސައްކަތް ކުރާނީ، ސޮރީ، ހިރިމަރަދޫ ރައްޔިތުންނާ އެކީގަ އޮތް ސަރުކާރެއް، މި ސަރުކާރު ހިނގާނީ ހިރިމަރަދޫ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ބޭނުންވާ ކަންކަން ކޮށްދިނުމުގަ ކުރިއަށް ދާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ދަންނަވަން ބޭނުންވަނީ، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމޭ އަޅުގަނޑަށް މިކަމުގަ މި ސަރުކާރު އިތުބާރު ކުރާތީ. އަޅުގަނޑުމެންނަށް ތި ހަވާލު ކުރައްވަނީ ވަރަށް ބޮޑު އަމާނާތެއް، ވަރަށް ބޮޑު ޒިންމާއެއް. ތިބޭފުޅުންގެ މުސްތަގްބަލަށް ކުދިކުދި ތުއްތު ކުދިން، ވަރަށް ގިނަ ކުދިން މިރަށުގަ އެބައުޅޭ. އެކުދިންގެ މުސްތަގްބަލް އުޖާލާ ކޮށްދިނުމަށްޓަކާ ދާއިމީ ހައްލެއް ގެނެސްދިނުމުގެ ޒިންމާ ތި ހަވާލު ކުރައްވަނީ. އެކަން ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ސީރިއަސް ކަމާއެކީގަ، ވަރަށް ޒިންމާދާރު ކަމާއެކީ ކުރިއަށްދާނެ. އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް މިކަން ކުރާނަން. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ދެން. އަޅުގަނޑުމެން ވަރަށް، ވަރަށް އިސްކަން ދީގެން މި މަޝްރޫއު މިގޮތުގަ ދެންމެ މިދެންނެވި ހުރިހާ ވާހަކައެއް ޚުލާސާކޮށްލާ މި ދަންނަވަނީ. އެގޮތަށް ކުރިއަށް ގެންގޮސްދޭނަން. އިރާދަކުރެއްވިއްޔާ ހިރިމަރަދޫ ރައްޔިތުންގެ މުސްތަގްބަލް ފުރިހަމައިން އުޖާލާ ކޮށްދިނުމުގަ އަޅުގަނޑުމެން ކާމިޔާބީ ތިބޭފުޅުންނާ އެކީގަ ހާސިލް ކުރާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވަވާ، ހިރިމަރަދޫ ރައްޔިތުންގެ މުސްތަގްބަލް އުޖާލާ ކުރުމުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބީ މިންވަރު ކުރެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ތިޔަ ވާހަކަފުޅަކީ ހިރިމަރަދޫ ރައްޔިތުންނަށް އުއްމީދުގެ އަލިކަމެއް ގެނުވައިދިން ވާހަކަފުޅެއްކަން ޔަގީން. ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ހިރިމަރަދޫ ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ޝަރީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަތޮޅު ކައުންސިލްގެ ރައީސް، ރަށު ކައުންސިލް މެމްބަރުންނާ ޑަބްލިއުޑީސީގެ މެމްބަރުން، ރަށު މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުވައްޒިފުން، ރަށުގެ އިސް ރަށްވެހިން، އަދި ހިރިމަރަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހިރިމަރަދޫއަކީ އާބާދީ ގޮތުން ކިތަންމެ ކުޑަ ރަށެއް ކަމުގަ ވީނަމަވެސް، މިރަށަކީ އެކުވެރި، ހިތްހެޔޮ، ގުޅުންތެރި ރައްޔިތަކު ދިރިއުޅެމުންދާ ރަށެއް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހިރިމަރަދޫގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ނުހަނު އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި ރައީސް، މިރަށަކީ ކުޑަކުޑަ އާބާދީއެއް ދިރިއުޅެމުންދާ ރަށެއް. އަސާސީ ގިނަ ހިދުމަތްތަކެއް ލިބެންޖެހޭ އެންމެ ފުރިހަމަ ގޮތުގަ މިރަށުގެ ރައްޔިތުންނަކަށް ލިބެމުންނެއް ނުދޭ. އަދި އަސާސީ ބައެއް ހިދުމަތްތަކުން މިރަށުގެ ރައްޔިތުން މަހުރޫމްވެފައޭ ވެސް ދެންނެވިދާނެ. އާދެ، ބަވަނަވަމުންދާ ދުނިޔެއެއްގަ އަސާސީ ހިދުމަތް މާނަކުރަނީ ހަމައެކަނި ބޯފެނާ ކާނެ އެއްޗެއް ލިބުމަކަށް ނޫން. މިއަދު އަޅުގަނޑުމެން ސިއްހީ ގޮތުން ފުރިހަމަ ވަސީލަތްތަކެއް ބޭނުންވޭ. ތައުލީމީ ގޮތުން ކޮލެޖުތަކާ ޔުނިވަރސިޓީތައް ބޭނުންވޭ. ތާރުއަޅާ ޒަމާނީ ފެންވަރަށް ހެދިފައިވާ މަގުތައް ބޭނުންވޭ. ނަމަވެސް، ދިވެހިރާއްޖޭގެ ވަސީލަތްތައް ބެހިފައިވާ ގޮތުންނާ، ޖިއޮގްރަފީ ގޮތުން ރާއްޖެ ތަރުތީބުވެފައިވާ ގޮތުން، މިދެންނެވި ތަރައްގީގެ ކުޑަކުޑަ މިންވަރެއް ވެސް، ކުޑަކުޑަ މިންވަރަކަށް ވެސް ވާސިލުވުމަށް އެކަށީގެންވާ އާބާދީއެއް މިރަށުގަ ނެތްކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެންނަމަވެސް، މިއަދު ސޮއިކުރެވިގެން މިދިޔަ މަޝްރޫއަކީ މިދެންނެވި ތަރައްގީގެ ކުލަޖެހިގެން ދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ޒައާމަތުގަ އަޅުގަނޑުމެން މި ހުވަފެނުގަ ކުލަޖެހި، ކުލަ ޖައްސާ ނިންމާ ދިނުމަށް ހިރިމަރަދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަދި ކައުންސިލްގެ ހުރިހާ ބޭފުޅުންގެ ނަމުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މިކަން ވީހާވެސް އަވަހަކަށް ކޮށް ނިންމާ ދިނުމަށް ރައީސްގެ އަރިހުން ވަރަށް އާދޭހާއެކު ދަންނަވާލަން. ސަރުކާރުން އަޅުގަނޑުމެން އެހެން ރަށަކަށް ބަދަލު ކުރުމުގެ ވިސްނުން ހުރި ކަމުގަ ވީނަމަވެސް، މިވަގުތު ވެސް އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުން ވަރަށް ދަތި އުނދަގޫ ތަހައްމަލްތަކެއް ކުރަމުން އެބަ ގެންދޭ. މިކަންތައްތަކަށް އަވަސް ހައްލެއް ގެނެވުމަކީ މިރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އެގޮތުން ލަފާފުރުމަށް ހެދިފައިވާ ކުޑަކުޑަ ބަނދަރުގެ ތިލަވެ ވަދެ ނުކުތުމަށް ވަރަށް ބޮޑެތި ދަތިތަކެއް އެބަހުރި. ޒުވާނުންގެ ކުޅޭ ކުޅިވަރު ކުޅޭ ހުރިހާ ދަނޑުތަކެއް ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އަދި ސްކޫލުގެ އަނދާ ދިޔަ އޮފީސް ރޫމު ވެސް އަދިވެސް މިހާ ހިސާބަކަށް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. މިފަދަ ކަންކަން ވީހާވެސް އަވަހަކަށް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކައުންސިލުން އަދި ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އިއްޒަތްތެރި ރައީސް، މުޅި ދުނިޔޭގަ ހަނގުރާމާގެ ރަނގަބީލުގެ އަޑު ވަނީ ގަދަވެފަ. މިފަދަ ނާޒުކު ދަނޑިވަޅެއްގަ މަނިކުފާނު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކޮޅަށް ނަގަހައްޓުމަށް ކުރަމުން ތިގެންދަވާ މަސައްކަތްޕުޅަށް ތިޔަ އަރިހަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނު އަޅުގަނޑުމެންގެ ރަށަށް މިއަދު ވަޑައިން ދެއްވި ކަމީ، އަޅުގަނޑުމެންގެ ރަށުގަ ކުދިބޮޑު އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު އުފަލެއް. އަދި މަނިކުފާނު ތިދެއްވީ ވަރަށް ބޮޑު އުއްމީދެއް. އެކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އިހުލާސްތެރި ޝުކުރު މަނިކުފާނަށް ފަށްފަށްކުރަން. މާތް ﷲ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ އިސްލާމީ ވަޙުދަތުގެ އަލި ނޫރުގެ މަތީ އަބަދަށް ލަވަހައްޓާށި. އަޅުގަނޑުމެންގެ މިރަށާ މި ގައުމުގެ އިޤްތިޞާދު އެއްދުވަހުން އަނެއްދުވަހަށް ވަރުގަދަ ކުރައްވާށި. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބައެއްކަމުގަ ލައްވާށި. އަދި މިއަދަކީ މިނިވަން ދުވަހު، ރާއްޖޭގެ ގައުމީ ދުވަސް ކަމުގަ ވާތީ، ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތިޔަ އެންމެ ލޯބިވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ނާއިބް ރައީސް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހިރިމަރަދޫ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ މި ޙަފްލާ ނިންމާލާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގަ ބައިވެރިވެ ދެއްވުމަށް އެންމެހާ ޖަލީސުންގެ އަރިހުން ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އަދިވެސް އެއްފަހަރު ޓީވީ ބަލަން ތިބި ހުރިހާ ބޭފުޅުންނަށް ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަދިވެސް ހަމަ ކުރިއަށް އޮތީ ފާހަގަކުރުމުގެ ކުރިން އެކި އެކި ސެގްމަންޓްތައް ފާހަގަކޮށްލެވޭ ދޯ. މިހާރު އެކަމު މިވަރަށް އެ ބަލާލާ އިރު ވެސް އަސްލު ހަމަ ކީކޭ ބުނާނެ. ހިޔާލަށް ގެންނަން ވެސް ރަނގަޅަށް ނޭނގޭނެ ކަންނޭނގެ ހިނގާދިޔަ ހުރިހާ ކަމެއްގެ ބަރުދަން ދޯ. އެއީ ހަމަ އެއްގޮތަކުން ބުނާނަމަ، ޒީކްމެންނަށް އެކަމާ މެދު ވިސްނަން ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ ދުވަހު އެދިޔަ ހުރިހާ ކަމެއްގެ ޑީޓެއިލްސްތައް. އަދި ހާއްސަކޮށް ޒަމާނީ ބަދަލުތަކާ ވެސް އެއްކޮށް. އެހެންވީމަ ހަމަ މިއަދު މި ޕްރޮގްރާމްގަ ހަމަ އިތުރު އަނެއް ވާހަކަތައް ވެސް ހަމަ ތިކުދިންނަށް ވީހާވެސް ފަސޭހައިން ޚިޔާލު ކޮށްލެވޭނެ ގޮތަކަށް ތައްޔާރު ކޮށްފަ ވެސް ހުންނާނެ. އެހެން މަޑުކޮށްލާނެ ކަމަށް އުއްމީދު ކުރަން ދޯ. މިހާ ހިސާބުން ކިހިނެއް ވާނީ ރަހަ ތަފާތު ކޮށްލުން؟ ހިނގާ ލަވައެއް ގެނެސްދެމާ. އެހެން މިހާ ހިސާބު މި ގެނެސްދެނީ ޖިހާދުގެ ކަމަރު. ޖިހާދުގެ ކަމަރު. ކަމަރު ބަނދެލާށޭ. ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. މިހާރުގެ އުނޑަތައް މަތަކޮށް، ދެމުން އުންމަތުގެ ތައްގަނޑުގަ. ޖިހާދުގެ ކަމަރު ބަނދެލާށޭ. ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. މިހާރުގެ އުނޑަތައް މަތަކޮށް، ދެމުން އުންމަތުގެ ތައްގަނޑުގަ. ޒުވާނުންނޭ ވަޠަންގެ ނޯޖަވާނުންނޭ. އުތީމުގެ ދޫނި ތުނޑި ވިދަނީ، ޖިހާދުގެ ރަންމުތުން ނޫންހޭ. މި ދީބުގެ ފަޚުރުވެރި ބަޠަލެއްގެ ހިތްޕުޅު ޙިކުމަތުން ނޫންހޭ. މި ޖީލުގެ ސިކުނޑިތައް ވިސްނަން ޖެހޭ ފުން ޢިބުރަތާއެކުގަ. ޖިހާދުގެ ކަމަރު ބަނދެލާށޭ، ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. ޒުވާނުންނޭ ވަޠަންގެ ނޯޖަވާނުންނޭ. ބަލާލާށޭ މިއަދު ދިވެހިންގެ ޙުރުމަތުގަ އެހެރަ ގަނޑުވަރު. ފަލާޙާ ކާމިޔާބުގެ ރީތި ހިނިތުންވުން ވަމުން ދާއިރު. ދަލާލޭ ދިވެހި ޤައުމަށް ވަގުފު ކުރި ބަޠަލުންގެ ޖުރުއަތުގަ. ޖިހާދުގެ ކަމަރު ބަނދެލާށޭ، ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. ޒުވާނުންނޭ ވަޠަންގެ ނޯޖަވާނުންނޭ. ހިނގާށޭ އަދު ދިވެހި ޣާޒީ ރަދުން ދެއްކެވި ނަމޫނާގަ. ދިގާ ހުރަހަށް އެ ކަޅު އޮށް ފުނބިޔައިގެން ހިންދުމާ ކަނޑުގަ. މި ޤައުމުގެ ވާޖިބާތު އަދާ ކުރެއްވެވި ހިތްވަރާއެކުގަ. ޖިހާދުގެ ކަމަރު ބަނދެލާށޭ، ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. ޒުވާނުންނޭ ވަޠަންގެ ނޯޖަވާނުންނޭ. ޖިހާދުގެ ކަމަރު ބަނދެލާށޭ، ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. މިހާރުގެ އުނޑަތައް މަތަކޮށް، ދެމުން އުންމަތުގެ ތައްގަނޑުގަ. ޖިހާދުގެ ކަމަރު ބަނދެލާށޭ، ދިވެހި ހިންމަތުގެ އުނަގަނޑުގަ. ޒުވާނުންނޭ ވަޠަންގެ ނޯޖަވާނުންނޭ. ބޮޑުތަކުރުފާނުގެ ވާހަކަ ކިޔުމުން އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންކަން ފާހަގަކުރެވޭ. އެގޮތުން ކުޑައިރުއްސުރެ ބޮޑުތަކުރުފާނަކީ ދޫނި ހިއްޕަވާ އެ ދޫނި ދޫކުރައްވަން ލޯބިފުޅު ކުރައްވާ ބޭފުޅެއް. އެގޮތަށް ކަންކަން ކުރުމުން އަޅުގަނޑަށް އެނގެނީ ބޮޑުތަކުރުފާނަކީ މިނިވަންކަމަށް ލޯބިކުރެއްވި ބޭފުޅެއްކަމަށް. ހަމައެއާއެކު ބޮޑުތަކުރުފާނަކީ ކުޑައިރުއްސުރެ އެގޮތަށް ކަންކަން ކުރެއްވުމުގެ އިތުރުން އެހެން މީހުންގެ ކިބައިން އެހީތެރިކަން ހޯއްދެވި ބޭފުޅެއް. އެހެން މީހުންގެ ކިބައިން ކަންކަން ދަސްކޮށް، އެގޮތަށް ކަންކަން އަމަލު ކުރެއްވި ބޭފުޅެއް. މީ މިސާލަކަށް ދަންނަވާނަމަ، ބޮޑުތަކުރުފާނަކީ ކަޅުއޮށްފުންމީގެ ރިޔާ ބަދަލުކުރުމަށްޓަކާ އެހެން މީހުންގެ ކިބައިން އެހީތެރިކަން ހޯއްދަވާ، އެހެން މީހުންގެ ކިބައިން ބަޑިހެވިކަމާ ކަނޑީގެ ހެވިކަން ދަސްކުރެއްވި ބޭފުޅެއް. އަދި އަޅުގަނޑު ދަންނަވާލާނީ ބޮޑުތަކުރުފާނަކީ މިޒަމާނުގެ ހަނގުރާމައިގެ ޙިކްމަތްތެރިއެއްކަމަށް. އެ ކުރީ ޒަމާނުގަ މިޒަމާނުގަ ބޭނުންކުރާ ހަނގުރާމައިގެ އުކުޅުތައް ބޭނުންކުރުމުގެ ސަބަބުން އެނގިގެން ދަނީ ބޮޑުތަކުރުފާނަކީ ހަނގުރާމައިގެ ޙިކްމަތްތެރިއެއްކަމަށް. މިސާލަކަށް ދަންނަވާލާނަމަ، ޚާލިދު ބުން ވަލީދު ފަދައިން ވަރަށް ގިނަ ދުވަހަށް ފިލައިގެން ހުރެފަ، ހަމަ ކުއްލިއަކަށް މާލެއަށް އަރައިގެން މާލެއަށް ހަމަލާދިންކަން. އެކަމުން އެނގެނީ ބޮޑުތަކުރުފާނަކީ ވަރަށްވެސް ބޮޑަށް ހަނގުރާމައިގެ ޙިކްމަތްތެރިއެއްކަމަށް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ބޮޑުތަކުރުފާނަކީ ވަރަށްވެސް ހަނގުރާމައިގެ ޙިކްމަތްތެރިއެއްކަމަށާ، ހިތްވަރުގަދަ ބަޠަލެއްކަމަށާ، އަދި މިނިވަންކަމަށް ލޯބިކުރެއްވި ބޭފުޅެއްކަމަށް. ކޮންމެ ފަހަރަކުވެސް ހަމަ އާ މައުލޫމާތުކޮޅެއް އަނެއްކާވެސް ހަމަ ހަނދާން ކޮށްލަން މި ލިބެނީ. މީގެ އިތުރުން ދެން މި ވާހަކަތައް ދެއްކީމަ ހަމަ ހަނދާނަށް އާދޭ މި ޖިއޮގްރަފީ، ރާއްޖޭގެ ރަށްތައް އެތުރިފަ އޮންނަ ގޮތް މިހާރުގެ ގިނަ ކުދިންނަށް އަދި މައްޔަށްވެސް މި ބަލާލައިފިޔަ ސީދާ ހަނދާންކޮށްލާފަ ބުނެލާކަށް ނޭނގޭނެ. އެ އަންނަ ބަދަލުތަކާ، އެ މޫސުމަށް އަންނަ ބަދަލުތަކާ، ދަތުރުކުރާނެ ގޮތްތަކަކާ، އެހެންވެ ހުރިހާ ކަމެއްވެސް އަމިއްލަ ގައުމުގެ އިނގުން މުހިއްމުކަން އެނގިގެން އެބަދޭ. އަސްލު ހަމަ މި މުޅި ދަތުރަށް ބަލާލީމަވެސް. ކޮބާ އިހުސާސްތަކަކީ މިހާރު މިހެން އަބަދު އަބަދު އަޑުއިވުނީމަ ކޮންމެސް ކަހަލަ އިހުސާސެއް އަންނާނެތަ؟ އަސްލު ދެން ވަރަށް އުފާވޭ ބުނަނީ ދޯ. އަނެއް ޒީކަށް ބުނެވޭނީ އެހެން ގައުމީ ދުވަހެއް ފާހަގަކުރަން ލިބޭތީވެސް، ދެން ގައުމީ ދުވަހު ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދާތީ ވަރަށް އުފާވެރި އިހްސާސްތަކެއް ކުރެވެނީ. މިހާރު ތިހެން ބުނީމަ ހަނދާން ކޮށްލަދޭނަން މިހާރު ދެންމެ ލަވައިން ވެސް ފެނިގެން ގޮއްސި ވަރަށް ބައިވަރު އެކި އެކި މަންޒަރުތައް. މިހާރު މި ކުރިއަށްދާނެ މިއަދު ހަވީރު އެމްއެންޑީއެފްގެ ރޫޓް މާޗް. މީ ވަރަށް ގިނަ ކުޑަކުދިންގެ މި ހަނދާނުން ނުފިލާނެ މާޗެއް މި އަބަދުވެސް. އެހެންވީމަ ހަމަ މައިމެން ވެސް ހަމަ ކުޑައިރު އެންމެ ބޭނުންވާނެ އެ ބަލާލަން ދާން ދޯ. އެއީ ކަންނޭނގެ އެންމެ ފުރަތަމަ ގައުމީ ކަންކަމަށް މި އަހުލުވެރި ވާއިރު ހަނދާނަށް އަންނަ އެއްޗަކީ. މިއަދު ހަވީރު ކުރިއަށްދާނެ. އެހެން އުއްމީދުކުރަން ހަމަ ތީގެ ތެރެއިން ގިނަ ކުދިން ނިކުމެލާ މި ޕެރޭޑް ބަލާލާނެ ކަމަށް. ގޭ ތެރޭގަ ތިބެގެން ވެސް މިހާރު ގިނަ ފަހަރު ބޯ ދިއްކޮށްލައިފި އަތުޖެހޭ ގޮތެއް ވޭ ދޯ އެބަ ޒީކް. މިހާރު ދެން ކުރީގެ އެ މިބުނި ތަފާތާ އެއްކޮށް އައި ކުޑަކުޑަ އެޑްވާންޓޭޖެއް ކަންނޭނގެ މިހެން ބޯ ދިއްކޮށްލީމަ. ބެލްކަނި ނޫނީ ކުޑަދޮރުން ބަލާލިޔަސް ފެންނާނެ ދޯ. އެކަމު އެ ތިރީގަ ހުންނައިރުގެ އަންނަ އަނެއް މި ފޯރިއެއް ނާދޭ އަސްލު ބެލްކަނިން ބަލާލީމަ. އެކަމަކު ފޯމޭޝަންތަކާ ހުރިހާ އެއްޗެއް ހާދަ ރީއްޗޭ ދޯ މަތިން ފެންނައިރުގަ. ޒީކް، މިރޭ ވެސް އެބަ ހުއްޓެއްނު ޕްރޮގްރާމްތަކެއް ދޯ؟ މިރޭ މި ފެންނަނީ ބޮޑުތަކުރުފާނުގެ ޖިހާދު އަސްކަރީ ނަޒަރަކުން. މި ޕްރޮގްރާމް ގެންނާނެ 10 ޖަހާއިރު. ދެންމެ ހަމަ ވާހަކައިގަސް ބުނެލި ބައިވަރު ކަންކަން ހަމަ އިތުރު ޑީޓެއިލްއާ އެއްކޮށް ތި ހަމަ ފެނިގެން ދާނެ މި ރިޕޯޓް. ހަމަ ބޮޑުތަކުރުފާނުގެ ޖިހާދު އަސްކަރީ ނަޒަރަކުން ވަރަށް ޑީޓެއިލްކޮށް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. އަނެއް 11 ޖަހާއިރު އެބައިން ހަމަ މިނިވަން އައްޑަނަ. މިވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ މަގްބޫލުކަން ހޯދާފަ އެކަމަށް އަދި ފެނިނުލާގެ މަންޒަރެއް މި. އެހެން މިކަން ވެސް އޮންނާނެ. މިރޭ ހަމަ ނިމެންދެން ވެސް ހަމަ ގައުމީ ދުވަހުގެ މުނާސަބާގެ އެކި އެކި ކަންކަން އެބަހުރި ތައްޔާރު ކޮށްފަ ޓީމުން. އެހެން އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންނަށް ވެސް ކަމުދާނެ ކަމަށް. ޒީކް، މިހާރު މައިމެންނަށް ގުޅާލާނެ މި ގޮތުގެ ހަނދާން މައިމެން ކޮށްލަ ދިނީމޭ ދޯ. އެކަމަކު މައްޔަށް ހީވަނީ ދެން ގައުމީ ދުވަސް ވީމަ ގިނަ ފަރާތްތައް އުޅޭނީ މިހާރު ބޭރުގަ. އެކަމަ އެއްވެސް ކުއްޖެއް ގޭ ތެރޭގަ ހަމަ ތިބިއްޔާ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް މައިމެންނަށް ގުޅާލުމުގެ ފުރުސަތު އޮންނާނެ. މިހާރުވެސް ބައެއް ކުދިން މެސެޖް ކުރަމުން ދާ ކަމަށް ވަނީ. މިހެން އަނެއް ކުއްޖަކާ ދިމާވާއިރުވެސް އެންމެ ފުރަތަމަ އަހާލެވެނީ ކީއްވެ ހެއްޔޭ ގޭގަ ތީނީ؟ އެ ސުވާލު ކަންނޭނގެ އަހާލެވެނީ ދޯ. މިހާރު މިތާ ނެތްނަމަ ޒީކް ކޮންތާކަށް ދާނެ؟ ޕެރޭޑް ބަލަން. އޮފް ކޯސް. ކޮބާ، މިހާރު މައުލޫމާތުވެސް މުއްސަނދި ކުރުމަކީ މިއަދުގެ ވަރަށް މުހިއްމު ކަމެއް، ހާއްސަކޮށް މިފަދަ މައުލޫމާތުތަކުގަ. އެހެންވީމަ މިހާ ހިސާބުން އަނެއްކާވެސް ބަލާލާނަން މިއަދުގެ މައުލޫގެ ރިޕޯޓަކަށް. ކޮންމެ ގައުމެއްގަވެސް އެ ގައުމެއްގެ ތާރީހާމެދު ފަހުރުވެރިވާ ހާއްސަ ދުވަހެއް އޮވޭ. ދިވެހިންނަށްވެސް އެފަދަ ބައެއް މުހިއްމު ދުވަސްތައް ކަނޑައެޅިފަވޭ. އޭގެ ތެރެއިން އެއް ދުވަހަކީ ގައުމީ ދުވަސް. މި ދުވަސް ފާހަގަކުރަނީ އިސްލާމީ ކަލަންޑަރުގެ ތިންވަނަ މަސް ކަމުގަވާ ރަބީޢުލް އައްވަލް މަހުގެ ފުރަތަމަ ދުވަހު. ގައުމީ ދުވަހު އަހަރެމެންނަށް ހަނދާންކޮށްދެނީ މީގެ 450 އަހަރަށްވުރެން ގިނަ އަހަރު ކުރިން ދިވެހިރާއްޖެ އިސްތިއުމާރުކޮށްގެން އުޅުނު ބައެއްގެ ކިބައިން ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދެއްވި ދިވެހި ބަތަލެއް ކަމުގަވާ އައްސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ މަތިވެރި މަސައްކަތްޕުޅު. އެމަނިކުފާނުގެ ގައުމީ ޖިހާދު. ޕޯޗުގީޒުންގެ އަނދިރި ދުވަސްވަރު. ވަރަށް ކުރީ ޒަމާނުގަ 1558 ވަނަ އަހަރު ދިވެހިރާއްޖެ އިސްތިއުމާރުކުރީ ޕޯޗުގީޒުންނޭ ކިޔުނު ބޭރުގެ ބާރަކުން. އަދި އެމީހުން ދިވެހިރާއްޖެ ކޮންޓްރޯލް ކުރަން ބޭނުންވީ ދުނިޔޭގަ ދިވެހިރާއްޖެ އޮތްތަނުގެ ސަބަބުން އެމީހުންނަށް ލިބެން އޮތް ފައިދާގެ ސަބަބުން. ރާއްޖެ އޮތީ ކަނޑުމަގުގެ ވިޔަފާރީގެ މުހިއްމު މަގުތަކުގެ މެދުގަ ކަމަށްވާތީ. އަރަބިކަރަޔާ، އިންޑިޔާޔާ، ދެކުނު އޭޝިޔާގެ ކަނޑު އުޅަނދުފަހަރު އާއްމުކޮށް ދިވެހިރާއްޖެ ކައިރިން ދަތުރުކުރާތީ. ޕޯޗުގީޒުން ބޭނުންވީ މި ސަރަހައްދުގެ ބާރު ހޯދަން. ނަމަވެސް އެމީހުންގެ ރޭވުން އޮތީ ހަމައެކަނި ވިޔަފާރިއަކަށް ނޫން. އެމީހުން ބޭނުންވީ ދިވެހިން އިސްލާމް ދީން ދޫކޮށް، އެމީހުންގެ ދީނަށް ވަނުމަށް. އޭރު ރާއްޖޭގެ ވެރިކަމުގަ ހުންނެވި ރަސްގެފާނު ކަމުގަވާ އައްސުލްޠާން ޢަލީ ހަވަނަ ޝަހީދުކޮށްލާ، 15 އަހަރު ވަންދެން ދިވެހިރާއްޖޭގަ ވެރިކަން އެބައިމީހުން ކުރި. އެމީހުންގެ ވެރިކަން އޮތީ ވަރަށް އަނިޔާވެރިކޮށް. އެމީހުން ދިވެހިންނަށް މަޖުބޫރު ކުރުވީ އެމީހުންގެ އަމުރުތަކަށް ކިޔަމަންވުމަށް. އެމީހުންގެ ޒަމާންވީ އާދަކާދަތައް ނައްތާލާ، އަދި އެމީހުންގެ ދީނަށް ބަދަލުވުމަށް އިންކާރު ކުރާ މީހުން މަރާލާނެ ކަމުގެ ބިރުވެސް އެމީހުން ދެއްކި. އެ ދުވަސްތަކުގެ ހަނދާން މިއަދު އާކުރެވެނީ ދިވެހި ތާރީހުގެ އެންމެ ހިތާމަވެރި ދުވަސްވަރުގެ ތެރެއިން އެއް ދުވަސްވަރެއްގެ ގޮތުގަ. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. މެއިން ސްޕޮންސަ، އެލައިޑް އިންޝުއަރެންސް. ކޯ ސްޕޮންސަ، ބީއެޗްއެމް ޓްރޭޑަރސް. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. ކަމްލަ ހާދަ ރީތިވެގެން. ހޫން، ދެން ހިނގާ ބާވަ ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. އަޅޭ، އިންޓަރނެޓްގަވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާތަ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. މި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމުން ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. އިނގޭތަ؟ އަހްމަދުވެސް މިހާރު މިއުޅެނީ މާލެ ބަދަލުވާން. ކޮންއިރަކުން؟ ބައްޕަ ބުނީ ގްރޭޑް 7 ނިންމާލާފަ ފޮނުވާނަމޭ. ކީއްވެ ގްރޭޑް 7 ނިންމާލާފަ؟ ކޮއްކޮ، އެ ދައްކަނީ ސެކަންޑްރީ ސްކޫލް އެކްސްޕެންސަސް ޕްލޭންގެ ވާހަކަ. މި ޕްލޭން 13 އަހަރުން 18 އަހަރު ވަންދެން އަހްމަދުގެ ސްކޫލް އެކްސްޕެންސްތައްވެސް ކަވަރ ކޮށްދޭނެ. އިތުރު މައުލޫމާތު ހޯދަން 16303އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެއް ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ، ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. މިހާރު އެންމެ ބޮޑު ސުވާލަކީ، ޒީކް ހަނދާން އެބަހުރި ހޭ ދެންމެ ރިޕޯޓްގަ ދެއްކި ވާހަކަ؟ ކޮންމެސް ވަރަކަށް ހަނދާން އެބަހުރި. އަސްލު ހަމަ މިހެން ހަނދާން ކުރާ ވަރަކަށް ވަރަށް ބައިވަރު އިބްރަތްތައް ހަނދާންވެގެން ދާނެ. މި އެކި ދުވަސްމަތިން އެކި ކަންކަމު ގުޅޭއިރު ހަނދާން ނެތޭތީ މި ގަސްތު ދެރަ ކަމަކީ. އެކަމު މިގޮތަށް ފާހަގަކުރާ ކޮންމެ ދުވަހެއްވެސް މި ފާހަގަ މިކުރަނީ ވަރަށް ފަޚުރާ އެކު ފާހަގަކުރަން ޖެހޭތީ ދޯ؟ މިހާރު ޒީކް ވަރަށް އުފާވެރި ހަބަރެއް އެބައޮތޭ. ކޮން ހަބަރެއް؟ މިވަނީ ސްޓޫޑިއޯއިން ބޭރަށް ގޮސްލަން. އޯކޭ. އެކަމު ފޯން ކޯލަކުން ކުއްޖަކާ ގުޅިފައި މިއޮތީ. އައްސަލާމު ޢަލައިކުމް. ހާއި، ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ޢަލައިކުމް، ހަލޯ. ވަޢަލައިކުމް އައްސަލާމް. މާއިޝް؟ ޔެސް. މާއިޝް ހާދަ ފޯރީގަ ތިއުޅެނީ. ޔާ. ވަރަށް ފޯރީގަ އުޅެނީ. ކޮބާ މިއަދު ކީއް ކޮށްލީ؟ ގައުމީ ދުވަސް ވީމަ. މިއަދު ސްކޫލަށް ދިޔައީ. ބަރާބަރު. އެހެންވެ ހަމަ ޒީކް ހެން ތިއުޅެނީ. ޒީކް ވެސް އެގްޒާމަށް ހަމަ ތައްޔާރުވަނީ. ސްކޫލްގަ ކީއް ކޮށްލީ؟ ގައުމީ ދުވަސް ފާހަގަކުރުމުގަ ވަރަށް ގިނަ ކުދިން ވަރަށް ކުލަގަދަ ހެދުންތައް ލައިގެން އުޅުނު މަންޒަރު ދުށިން ދޯ؟ ކީއް ކޮށްލީ؟ މިއަދު ސްކޫލްގަ ގައުމީ ދުވަހުގެ އެސެމްބްލީއަށް ތައްޔާރުވާން ޖެހުނީ. ކޮން ހިސާބަކުން ތި ގުޅާލީ؟ މާލެ. މާލެ އެސެމްބްލީ ގޮއްސަ ތިއައީ؟ ލައްބަ. އެހެންވީމަ ވަރަށް މޮޅު ދޯ. މިއަދު އެސެމްބްލީ އޮތް ކަމެއް މައްޔަކަށް ނުވެސް އިނގޭ އަދި. ޒީކަކަށް ވެސް ނޭނގެ. އެހެންވީމަ ވަރަށް މިސްވޭ ތިކަހަލަ އެސެމްބްލީތައް. އަޅެ ގައުމީ ދުވަހާ ބެހޭގޮތުން އެންމެ ޖުމްލައެއް ބުނެލަބަ އަޅެ، ވަރަށް މޮޅު ޖުމްލައެއް. ގައުމީ ދުވަސް ފެށެނީ ކާފަ ކުރުން. ވަރަށް މޮޅު ޖުމްލައެއް އެ ބުނީ. މާއިޝް. އެ އަޑުވެސް އެބަ އިވޭ. ތިޔަށް ދެން މައިއަކަށް ނުބުނެވޭނެ. މައިއަށް ބުނެވޭނެ ތިޔަވަރު މޮޅަށް ނިމެނީ ސީނަކުންނޭ ދޯ. ގައުމީ ދުވަސް. އެކަމު ދެންމެ މި އާ ރިޕޯޓު އަޑުއެހިންތަ؟ މިހާރު މައިމެންނަށް ނުއެއް ބުނެވޭކަންނޭނގެ ރިޕޯޓުން ކުޑަކުޑަ ސުވާލު ކޮށްލާނަމެކޭ. އަޑުއެހިންތަ ރިޕޯޓު؟ ކޮން ޓީވީއަކު؟ ޓީވީއެމް. ޓަވިޔަންޏަކު. ހަމަ ދެންމެ މިނިމުނީ. އެކަމް މަޔަށް ހީވަނީ ގައުމީ ދުވަސް ގާފަކުން ފެށެންޏާ، އެކަން އިނގެންޏާ މި ކުރިއަށް ހުރި ސުވާލުތަކުގެ ޖަވާބުވެސް އިނގޭނެ ކަންނޭނގެ ދޯ؟ ޔެސް. ޔަގީން؟ ލައްބަ. ކަށަވަރު؟ ޔަގީން. މައްސަލައެއް ނެތް. ހިނގާ ނިކަން ގައުމީ ފޯރީގަ. މިހާރު މި ދައްކަނީ މާއިޝްއަށް އޮތް ސުވާލު. އިނގޭ؟ ގައުމީ ދުވަސް ފާހަގަކުރެވެނީ އިސްލާމީ ކަލަންޑަރުގެ ކޮން ދުވަހެއްގަ؟ ހ، ޝައްވާލް މަހުގެ 5 ވަނަ ދުވަހު. ށ، ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހު. ނ، ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު. ޔެސް، ކޮބާ؟ ގާފެއް ނެތް މިތާކު. އަދި ކިޔާލަބަ. މިހާރު ބުނަންވީ ގައުމީ ދުވަސް ފާހަގަ ކުރެވެނީ އިސްލާމީ ކަލަންޑަރުން ކޮން ދުވަހެއްގަތޯ؟ ގައުމީ ދުވަސް ފާހަގަ ކުރެވެނީ އިސްލާމީ ކަލަންޑަރުގެ ކޮން ދުވަހެއްގަ؟ ހ، ޝައްވާލް މަހުގެ 5 ވަނަ ދުވަހު. ށ، ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހު. ނ، ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު. ޔަގީން؟ ހީވަނީ. ކޮން ތާކު ތިހުރީ؟ ގޭގަތަ ތިހުރީ؟ ލައްބަ. ކޮބާ ކަލަންޑަރު؟ ކަލަންޑަރެއް ނުގެންގުޅޭ. ހީވެއްޖެ ނުގެންގުޅޭހެން މައްޔަށް. އަދި ރަނގަޅެއް ނޫނޭ ޖަވާބު. ކަލަންޑަރު ފެންނަނަމަ މިހާރު މި މަޔަށް ހީވަނީ ބެލޭނެ ކަންނޭނގެ. ބޭނުންތަ އަދި އެއް ފުރުސަތު؟ ޒިކް ކިހިނެއް ހަދާނީ؟ ފުރުސަތު ދޭނީތަ؟ ފުރުސަތެއް ދެމާ. ކޮބާ މާއިޝް އަދި އެއްފަހަރު ތަންކޮޅެއް ރަނގަޅަށް ވިސްނާލާފަ ޖަވާބު ދޭބަ. ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު. މިފަހަރު ތި ވިސްނުނީ ރަނގަޅަށް އަދި ކިރިޔާ. ކިރިޔާނު. އެހެންވީމާ ހަދިޔާގެ ތިންބައިކުޅަ އެއްބައި. އޯކޭތަ މާއިޝާގެ؟ އޯކޭ. އޯކޭ. ހަދިޔާ ލިބެނީ ކޯއްޗެއް؟ އޭ މައްޔަށްވެސް ނޭނގެ. ވަރަށް ސިއްރު ކޮށްގެން ޒީކް އުޅެނީ. އެއީ ސަޕްރައިޒް. އިނގޭ. އެހެންވީމަ މިހާރު ކޮށްދޭންވީ ކަމަކީ މާއިޝް ހަނދާންކޮށް ޓީވީއެމުން ގުޅާލީމަ ފޯނު ނަގާފަ އެ މި ހަދިޔާއާ ހަވާލު ނުވެއްޖެއްޔާ މައިމެން ގެންދާ ގޮތަށް ދޯ އޮތީ. އޯކޭތަ ގެ؟ މާއިޝް ހުރިހާ ގޮތެއް ވެސް އޯކޭ. ކޮބާ ދެން މި ވަކިވެލުމުގެ ކުރިން ކީކޭ ބުނާނީ؟ ޓީވީ ބަލަން ތިބޭނެ މިހާރު ބައިވަރު ކުދިން ވެސް. ދުވަހުގެ ތަހުނިޔާ އަރިސްކޮށްލާނަންތަ؟ އޯޔާ. އުފާވެރި ގައުމީ ދުވަސް ބުނާ. ގައުމީ ދުވަސް. މޮޑެލަށް ހަމަ މަސްހުނި ކޮށްލާދި ގައުމީ ދުވަހޭ ބުނި އަޑު އިވުން. މާއިޝް އެކަމް ވަރަށް އުފާވެއްޖެ. މާއިޝްގެ މި ފޯރި މިހާ ހިސާބަށް އެބަ އާދެ ކެމެރާ ތެރެއިން ލާފަވެސް ހަމަ އިނގޭ. އެހެންވީމަ އުއްމީދު ކުރަން ހަމަ މިއަދު ދެން ހުރި ރިޕޯޓުތައް ކަނުލާ އަޑުއަހާނެ ކަމަށް. ދެން ކަލަންޑަރުގެ ހަދިޔާގެ ތެރޭގަ ހިމެނޭނެތަ؟ އެއީ ދެން ހަމަ މާއިޝަށް އޮތް ސަޕްރައިޒެއް. ހަދިޔާ ތެރޭ ހިމެނޭ އެއްވެސް އެއްޗެއް ޒީކެއް ނުބުނާނަން މިއަދަކު. ތެދެއް. ބަލާލައްޗޭ އިނގޭ ކަލަންޑަރު. އެކަމް ބަރާބަރު އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މާއިޝް. ޔާ، ޝުކުރިއްޔާ. މާއިޝާ މެދީ ވަރަށް ބޮޑު ފިލާވަޅެއް ދަސްކޮށްދީފަ ދޯ. އެކަމު އަސްލު ހަމަ މި ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް ހަމަ ސްޓޫޑިއޯއިން ބޭރުގެ ކޮންމެސް ކަހަލަ މާހައުލެއްގެ ފޯރީގެ ތެރެއަށް މިހެން ވަދެލާފަ ނިކުމެވުނީމަ. އަނެއްކާވެސް ހަމަ އެހެން ބަޔަކާ ގުޅާލެވޭތޯ މަސައްކަތް ކުރަމުން މި ދަނީ. މި އަނެއްކާވެސް ފިލާވަޅެއް ދަސްކޮށްލަމާ. ހިނގާ އަނެއްކާވެސް ބަލާލަމާ ދޯ. އެހެންވީމަ މިހާ ހިސާބަށް އަނެއްކާވެސް މި ވާހަކަ ކޮންޓިނިއު ކޮށްލާނަން. ހިނގާ އަނެއްކާވެސް ރިޕޯޓަކަށް ޖެހިލަން. ޒުވާން ބަތަލެއް ފާޅުވުން. އެ އުނދަގޫ ދުވަސްވަރުގަ ދިވެހިންނަށް އުއްމީދެއް ލިބުނީ ގައުމުގެ އެންމެ އުތުރުގަވާ ރަށެއް ކަމުގަވާ ހއ އުތީމުން. މުޙައްމަދު ތަކުރުފާނުލް އައުޒަމްއޭ ކިޔުނު ޒުވާނަކު ޕޯޗުގީޒުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރަން ނިންމެވި. މުޙައްމަދު ތަކުރުފާނަކީ ހިތްވަރުފުޅު ގަދަ، ވިސްނުންފުޅު ތޫނު އަދި ދިވެހިންގެ ގައުމާ ދީނަށް ވަރަށް ބޮޑަށް ލޯބިކުރެއްވި ބޭފުޅެއް. މުޙައްމަދު ތަކުރުފާނުގެ ދެ އަޚުން ކަމުގަވާ ޢަލީއާ ޙަސަނާއެކު އެމަނިކުފާނު ރޭއްވެވީ ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ ކިބައިން މިނިވަންކުރުމަށް، ދިވެހިރާއްޖެ އަލުން ދިވެހިންނަށް ހޯދައިދިނުމަށް. މިކަމަށްޓަކާ އުތީމުން މާލެ ދަތުރުކުރުމަށްޓަކާ މި ތިން އަޚުން ހާއްސަ އުޅަނދެއް ބަދޭ. އެ އުޅަނދަށް ކިޔުނީ ކަޅުއޮށްފުންމި. ކޮންމެ ރެއެއްގަ އެބޭފުޅުން އިތުރު އެއްވެސް މީހަކަށް ނޭނގޭހެން ސިއްރުން މާލެއަށް ދަތުރު ކުރެއްވި. މި ދަތުރު ކުރައްވަން ބޭނުންފުޅު ކުރެއްވީ އެއްކަލަ ކަޅުއޮށްފުންމިއޭ ކިޔުނު އުޅަނދު. ރޭގަނޑު އެބޭފުޅުން މާލެ އަރުއްވާ ޕޯޗުގީޒުންނަށް ހަމަލާދީ، އިރުއެރުމުގެ ކުރިން އަވަހަށް މާލެއިން ފުރައިގެން ރައްކާތެރިކަމާއެކު ފިލައިގެން ދަނީ. އެހެންކަމުން ޕޯޗުގީޒުންނަށް އެބޭފުޅުން އަތުލައިގަތުމަށް ވަރަށް އުނދަގޫވި. އެ ތިން ބޭފުޅުންގެ ހިތްވަރުން ދިވެހި ރައްޔިތުންނަށް ހިތްވަރު ލިބި، ކުރިން ގޮތްހުސްވެފަ ތިބި ދިވެހިންނަށް ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން މިނިވަންކަން ހޯދޭނެކަން ގަބޫލުކުރަން ފެށި. ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ދަށުން މިނިވަންކުރުމުގެ އަޒުމުގަ މުޙައްމަދު ތަކުރުފާނު އެކުރި ޖިހާދުގަ ބައިވެރިވި ބޭފުޅުންނަކީ، ޢަލީ ތަކުރުފާނު، ޙަސަން ތަކުރުފާނު، ދުވާފަރު ދަނޑިހެލި، މަލިކު ޙަސަން ޙާޖީ އަދި ޢަލީ ޙާޖީ. މުޙައްމަދު ތަކުރުފާނު އިސްވެ ހުންނަވައި ހަނގުރާމަ ކުރެއްވި ގޮތަކީ، ކަޅުއޮށްފުންމި އޮޑީގައި ދުވާލުގެ ވަގުތުގައި ދިވެހިރާއްޖޭގެ ރަށްތައް ނުފެންނަ ހިސާބު ކަނޑުން ބޭރުން ދަތުރުކުރުމަށްފަހު، އިރުއޮއްސި އަނދިރިވުމުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށަކަށް ކައިރިކޮށް، އެރަށުގައި ތިބި ޕޯޗުގީޒުން ގަތުލުކުރިއެވެ. އަދި ގަތުލުކުރުމަށްފަހު، އިރުއެރުމުގެ ކުރިން އެރަށުން ފައިބައިގެން ދިޔައެވެ. ޢަލީ ތަކުރުފާނު ހާ އަލިފް ތަކަންދޫގެ ހުރިކަމުގެ ހަބަރު ޕޯޗުގީޒުންނަށް ލިބުމުން، އެތަކުރުފާނު ގެންގޮސް ޝަހީދު ކޮށްލެވުނެވެ. އަދި އެތަކުރުފާނުގެ ހަށިގަނޑުން އިސްތަށިފުޅު ވަކިކުރުމަށްފަހު، އަނދިރި އަނދިރިންގެ އަރިހަށް ގެންދިޔަ. އަދި އެތަކުރުފާނުގެ ހަށިގަނޑުގެ ބާކީ ބައި ވަޅުލެއްވުނީ ހާ އަލިފް ތަކަންދޫގަ. އޭގެ ފަހުން އެތަކުރުފާނުގެ އިސްތަށިފުޅު ވަޅުލެއްވުނީ ކާފު އަތޮޅު ފޮނަދޫގަ. މުޙައްމަދު ތަކުރުފާނު އެތަކުރުފާނުގެ ބޭބެ ޢަލީ ތަކުރުފާނު ޝަހީދު ކޮށްލެވުނު ކަމުގައި ވިޔަސް، އެ ކުރަމުންދިޔަ ހަނގުރާމަ އެއްވެސް ގުޑުމެއް އައުމެއް ނެތް އަޔަށް ނުދީ، ސާބިތުކަންމަތީ ދެމިހުރެ ހަނގުރާމަކޮށް ނަޞްރު ހޯދި. މިއީ ޢަލީ ތަކުރުފާނު ޝަހީދު ކޮށްލެވުނު ހާދިސާގަ ކަން ހިނގައިގެން ދިޔަ ގޮތް. މިހާރު އަނެއްކާވެސް މިއޮތީ ސުވާލުގެ ބުޅި ކުއްޖަކާ އެއްލާ ވަގުތު އައިސް ޖެހިފަ. ޒީކް ވަރަށް އުފަލުން އިނޭ އެކަމަށް. ކުއްޖަކާ ގުޅިފަ މިއޮތީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އީތަން؟ ޔާ. އީތަން، އީތަން ކީއް ކުރީ މިއަދު؟ އެސެމްބްލީ އޮތްތަ؟ ހާލު ރަނގަޅު. މިއަދު ހެނދުނު ހޭލާފަ، ސްކޭޓް ކޮށްލާފަ، ގެއަށް އައިސްފަ، ގޭމް ކުޅެލާފަ، ނިދީ. އަހާ. ދެން ތިޔަ މަޔަށް ބުނެވޭނީ އެހެންވީމަ. މިނިވަންކަމުގެ ބޭނުން ކޮށްފި. އެކަމު ސުވާލަކީ އީތަން ހޭލިންތޯ؟ ލައްބަ. ނުއެއް ހޭލަން ދޯ މިއަދު؟ ޔާ. ސްކޭޓް ކޮށްލާފަ ނިދި ގޮތަށް އަދި ނުއެއް ހޭލާ ދޯ؟ ހުވަފެނުގަ ކަންނޭނގެ ގުޅިގެން އަސްލު ތިއޮތީ. އަދިވެސް ނިދިފަތަ ތިއޮތީ އީތަންއަށް؟ ޔާ. އޯ. އީތަން އެހެންވީމަ ނިންޖާވެސް ގުޅުވާލާފަ ވާހަކަ ދައްކަން އިނގޭ. މިހާރު ވަރަށް ބިރުވެރި ހުވަފެން ފެނޭތާ ދޯ؟ ލައްބަ. މިހާރު ގައުމީ ދުވަސް އައުމުގެ ކުރިން 15 ވަރަކަށް އަހަރު ދިވެހިރާއްޖެ އޮތީ ވަރަށް ބިރުވެރި ހުވަފެނެއްގެ ތެރެއިން އިނގޭ. ދެން އެ ސަލާމަތް ކޮށްދެއްވި މިހާރު އެކި އެކި ބޭބޭފުޅުންގެ ވާހަކަތައް މި ފެންނަނީ ރިޕޯޓުތަކުން. އީތަން އަޑުއެހިންތޯ ސުވާލަކީ؟ ލައްބަ އަޑުއެހިން. ހިނގާބަ ޒީކް ބަލަމާ. ހިނގާ މި އީތަން، އީތަންގެ ސުވާލު ކޮށްލަމާ ދޯ. މުޙައްމަދު ތަކުރުފާނު ނިސްބަތްވަނީ ކޮން ރަށަކަށް؟ ހ، ހާ އަލިފް އުތީމަށް. ށ، ރާ ދުވާފަރަށް. ނ، ހާ އަލިފް ބާރަށަށް. އީތަން؟ އެ ސުވާލުގެ ޖަވާބަކީ ހ. ހ؟ ލައްބަ. ހ، ށ، ނ، ރާ ވެސް އެބަ މިފަހަރު. ޔަގީންތަ ހަމަ؟ ލައްބަ، ޔަގީން. އަޅެ ކިޔާލަބަ ޖަވާބު އެއްކޮށް. ހާ އަލިފް އުތީމަ. ޔަގީންތަ؟ ލައްބަ. އާ، ދެން ތިހާ ވަރަށް ބާރަށް ޔަގީން. ވަރަށް ޔަގީންކަމާއެކު ހަމަ ޖަވާބެއް ދިނީ. އެހެންވީމަ ޒީކް ވަރަށް ޔަގީންކަމާއެއްކޮށް ބަލާނަން ތިކޮޅަށް ހަމަ އިނާމުވެސް ފޯރު ކޮށްދެވޭތޯ. އީތަން، އީތަން މިސާލަކަށް މި ބަޔަކު އައިސް މިހެން އީތަން މި ކުރާ ހުރިހާ ކަމެއް ހުއްޓުވައިފިއްޔާ އެންމެ ދެރަވާނީ ކޮން ކަމަކަށް؟ އީތަން ގޭން ބޭރަށް ވެސް ނުދެވޭނެ. އީތަންގެ އެއްވެސް ފެމިލީ މިހާރު އާއިލާގެ އެކި ފަރާތްތައް ހުރޭނު ދޯ ބޭނުން ގެއަކަށް ދެވި ގުޅާލައިން އެއްވެސް ކަމެއް ނުކުރެވިއްޖެ އެންމެ ދެރަވާނީ ކީއްވެ؟ އެންމެ ދެރަވާނީ ސްކޭޓް ނުކުރެވޭތީ. ސްކޭޓް ނުކުރެވޭތީ. އީތަން ވަރަށް ކުރާހިތްވާ ކަމެއްތަ މީ؟ ލައްބަ. ސްކޭޓް ކުރެވޭނެ ގޭތެރޭގަ ވެސް. އެކަމް ތީ ވަރަށް ބޮޑު ތެދެކޭ. އީތަން ވިސްނާލަ މިހާރު 15 އަހަރު ވެއްޖެއްޔާ. އީތަން މިހާރު ކިތައް އަހަރު؟ 10 އަހަރު. އަދި 10 އަހަރު ދޯ؟ 15 އަހަރު ވަންދެން އީތަން ވިސްނަބަ. 5 އަހަރުގެ ކުއްޖަކު 15 އަހަރު ވަންދެން ރާއްޖޭގެ ބަޔަކު ހުރިހާ މިނިވަންކަމެއް ނަގައިފިއްޔާ، އެކުއްޖާ ކިތައް އަހަރު ވާއިރުގެ މިނިވަން އެވީ؟ 5 އަހަރު. 5 އަހަރު މިނިވަންކަން ލިބުނީ ދޯ؟ އުމުރުން ކިތައް އަހަރުގެ މިނިވަން އެވީ؟ ޒީކް ވެސް އެބަ އެޑުކުރޭ އިނގޭ. މައިއަށް ކުރީ ވަރަށް ބޮޑު މެޗް ސުވާލެއް އިނގޭ. އެހެންވީމަ މި އުމުރުން 5 އަހަރުގަ މިނިވަންކަން ގެއްލުނު ދިވެހި ކުއްޖެއްގެ ވާހަކަ މި ދައްކަނީ. އުމުރުން ކިތައް އަހަރުގަ ބާއޭ އެ ކުއްޖާ މިނިވަންކަމެއް ލިބުނީ؟ 20. ބަރާބަރު. ގާތްގަނޑަކަށް ހަމަ 20 އަހަރު، 20 އަހަރު މަތިވާނެ ދޯ؟ އެހެންވީމަ އޭރު އުޅުން ކުޑަކުދިންނަށް، އޭރު އުޅުން ޒުވާން ކުދިންނަށް ވެސް އެކުދިން މިހާރު ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިން ތި އުޅޭ ގޮތަށް ސަކަރާތް ޖަހާ ބޭރަށް ނިކުމެ އުޅޭކަށް ނުކެރޭނެ. އެއީ ގޭން ނިކުމެއްޖެއްޔާ އަނބުރާ ވަނުމުގެ ޔަގީންކަމެއް. ހަމަ ވަރަށް ބިރުވެރި ނާމާން ދުވަސްކޮޅެއްގެ ތެރޭގަ ހުރިހާ ކުދިން ވެސް އުޅުނީ. އެހެންވީމަ ވަރަށް ޝުކުރުވެރި ވާންވާނެ މިހާރު އީތަންއަށް ސްކޭޓް ކޮށްލަން ދެވޭތީ. ދޯ އީތަން؟ އީތަން މިހާރު ހުރީ ބިރުން ސްކޭޓް ކުރުން. މާދަން މަނާ ވެއްޖެއްޔާ ކީއްބާ ކުރާނީ ދޯ؟ ފުރާޅުގަ ސްކޭޓް ކުރާނީ. އެގަ ކިހިނެއް ވާނީ؟ ފުރާޅުގަ ކުރާނެތަ؟ އެއީ ވަރަށް ނުރައްކާތެރި ގޮތެއް ނޫން. ދެން އެނޫން ގޮތެއް ނޯންނާނެތޯ މިނިވަންކަން ނަގާލައިފިއްޔާ. އީތަން ވަރަށް ބަސްމަދުކޮށް މި ފެންނަނީ. އީތަން މިއަދު ދެން ކޮން ކަމެއް އޮތީ؟ މިހާރު ރޫޓް މާޗް ވެސް ކުރިއަށް ދާނެ. ރޫޓް މާޗް ބަލަން ނިކުތުމުގެ އެއްވެސް ކަހަލަ ޚިޔާލެއް އެބަހުރިތަ؟ Yes. What? ބޭނުން ގޮތަކަށް ބުނެލަބަ މައި އޯކޭ ކޮންމެ ގޮތަކަށް ބުނެލިޔަސް. ހުޅުމާލެ ބަލަނީ. އީތަން މިހާރު މަޔަށް ހީވަނީ ސްކޭޓްކޮށް ނިންމާފަ ނިދިން ހޭލި ގޮތަށް އަދިވެސް ހަމަ ހުވަފެނުގަހެން ތިއުޅެނީ. އެކަމު ހުވަފެނުން ހޭލައިގެން ރޫޓް މާޗަށް ދާނެ ކަމަށް އުއްމީދު ކުރަން. އިނގޭ އީތަން. Okay. Thank you. Okay. Thank you. އީތަންގެ އިވެނީ ހުސް ހޭއަޑު. މިހާރު މައްޔަށް ޔަގީން އީތަންގެ މަންމައާ ބައްޕައާ ވެސް ކައިރީގަ ހުންނާނެކަން. އެކަމު ކޮންމެ ކުއްޖެއް ވެސް ނިދާފަނަމަ ވެސް އެބަ ރޫޓް މާޗް ގަޑިއަށް ހޭލާތާ އެބަ ދޯ ޒީ؟ ރޫޓް މާޗް ބަލަން ދާ ކުދިން ހަމަ ވަރަށް ގިނަވާނެ. ޒީކަށް ޔަގީން މިހާރުވެސް ވަރަށް މަގުމަތީގަ ކުދިންތައް ގިނަވާނެ ކަމަށް. އަސްލު ކުރީގެ މިހެން ފޮޓޯތައް ބަލާލީމަ ވެސް މިކަހަލަ ބޮޑެތި ދުވަސް ދުވަހު ފާހަގަ ކޮށްލެވޭ ދުވަސް ދުވަހު މަގުމައްޗަށް މީހުން އެއްވެފަ ހުންނަ ފޮޓޯތައް ފެނުނީމަ އަނެއް ހަމަ މި އެއް އިހުސާސެއް އަސްލު މި އަންނަނީ ދޯ؟ ގައުމީ ލޯބި. އެހެންވީމަ މިހާރު މި ފެންނަ މަންޒަރުތައް މީގެ ގާތްގަނޑަކަށް 10 އަހަރު ފަހުން އަނެއްކާވެސް ވާނެ ހަމަ ތާރީޚީ ފޮޓޯތަކަކަށް. މިހާރު ހަމަ ތިބުނިހެން ޔަގީން އެ ބަޔަކު ބޭނުންވާ މަގަކަށް ގޮސް އެ ތަންކޮޅު ހިފަހައްޓާލައިގެން މަޑު ކުރާނެ. މިނިވަން ދުވަހު ވެސް ފެނުން ދޯ؟ ގިނަ ކުދިން ހަމަ ބޭނުންވާނީ ފްރަންޓް ރޯގަ އެއްކަލަ ބަޑިތައް ހިފައިގެން ތިބޭ އެމްއެންޑީއެފް ބޭފުޅުންނާ ހުރިހާ އެންމެން ކައިރީގަ ހަމަ އެންމެ ކައިރިން ސްޕޮޓް ހޯދަން ދޯ؟ ޔެސް، ޚާއްޞަކޮށް އަދި އެ ބޭފުޅުންގެ އާއިލާ މެމްބަރުންގެ ފޯރި ހަމަ މައްޔަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ޒީކް އެކަމް ވަރަށް ދެރަ މި އަނެއްހެން ދެން ކުޑަކުދިން ވީމަ މި ކުރިމައްޗަށް އަރަން ތާ ފެންނާނީ ދޯ؟ ބޮޑުވީމަ ކިތަންމެ ކުރަސް ހުންނަން ޖެހެނީ ފަހަތުގަ. ފަހަތުގަ. މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ލައިވްއަކަށް އަޅުގަނޑުމެން ޖެހިލާން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. ފިނޭއަށް ޒިޔާރަތްކުރުމުގެ މަންޒަރުތަކަށް. ދެކުނުބުރީގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ހިރިމަރަދޫއަށްފަހު ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ މިއަތޮޅުގެ ފިނޭއަށް. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ފިނޭގަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ދެވަނަ މަންޒިލަކަށް ފިނޭއަށް ވަޑައިގަންނަވާއިރުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މުޅި ރަށް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މިރަށުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާނެ. ފިނޭއަށް ބަލާލާއިރުގަ އާބާދީގަ ގާތްގަނޑަކަށް 600އަށްވުރެން ގިނަ އަދަދެއްގެ ރައްޔިތުން ރަޖިސްޓްރީވެފަ. އަދި އާބާދީގަ ބަލާއިރުގަ ރަށުގަ ގާތްގަނޑަކަށް 450އެއްހާ މީހުން ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ މިރަށް މި ފާހަގަ ވަނީ. ރަށަށް ބަލާލާއިރުގަ ރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް މައިގަނޑު ގޮތެއްގަ ކޮށްއުޅޭ މަސައްކަތަކީ ދަނޑުވެރިކަން. އަދި ދަނޑުވެރިކަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ ރަށެއްކަން ފާހަގަކޮށްލެވޭ ހދ. ފިނޭއަކީ. މިގޮތުން މިވަގުތު ވެސް ރަށުގެ ކޮންމެ ގޭބިސީއަކަށް ދޫކޮށްފައިވާ ދަނޑުތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް 90އެއްހާ ދަނޑު ބިން މިރަށުގަ ދަނޑުވެރިކަމުގެ ބޭނުމަށް ދޫކޮށްފައިވޭ. އެއީ 10,000 އަކަފޫޓުގެ ބިންތަކެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަން ކޮށްއުޅޭ ރަށެއްގެ ގޮތުގަ މި ފާހަގަވަނީ އިޤްތިޞާދީ ބޭނުންތަކަށް. ހަމަ މިއާއެކީގަ ދިގު މުއްދަތަކަށް ބޭނުން ކުރުމަށްޓަކާ ވެސް ދޫކޮށްފައިވާ ދަނޑުބިންތައް އެބަހުރި. މިދެންނެވި 90 ދަނޑުބިމަކީ ހަމަ ހިލޭ ރައްޔިތުންނަށް ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ދޫކޮށްފައިވާ ބިންތައް. މީގެ އިތުރުން ދިގު މުއްދަތަކަށް ދޫކޮށްފައިވާ ދެތިން ހަތަރު ބިމެއް ވެސް އޮތްކަން ފާހަގަކޮށްލެވޭ. 20,000 އަކަފޫޓުގެ ނުވަތަ އެއަށްވުރެން ބޮޑެތި ބިންތައް އެބަހުރި ދޫކޮށްފަ ދިގު މުއްދަތަކަށް. އެހެންކަމުން ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަމުން ނަފާ ހޯދާ އަދި ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ ބިނާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތެއް ކުރާ ރަށެއް ހދ. ފިނޭއަކީ. މިރަށް އާއްމު ގޮތެއްގަ މި ރަށް ފާހަގަކޮށް އުޅުމަށް ގިނަ ކާބަފައިންގެ ޒަމާނުއްސުރެން ވެސް ބޮޑަށް މި ބޭނުންކުރަނީ ބޮޑު ނިކަގަސް. މިރަށުގެ ރައްޔިތުން ރަށުގެ ރަމްޒެއްގެ ގޮތުގަ ވެސް ބޮޑު ނިކަގަސް މި ރަމްޒެއްގެ ގޮތުގަ މި ބޭނުންކުރަނީ. ބަނދަރަށް މިރަށަށް އަރައިގެން އަންނައިރުވެސް މި ފެންނަނީ ބޮޑެތި ނިކަގަސް. އަދި މިރަށުގެ ރައްޔިތުންނާ ވާހަކަދައްކާލުމުން އެނގުނުގެން ދިޔަ ކަމަކީ، އިހު ޒަމާނުގަ ދަތުރުފަތުރުކޮށް އުޅޭއިރުގަ މި ރަށް ފާހަގަކުރުމަށްޓަކާ ދުރުން ވެސް މި ދެނެގަންނަނީ މިރަށުގަ ހައްދާފައިވާ ބޮޑެތި ނިކަގަސް. އެއާއެކީގަ މިއީ ފިނޭކަން އޭރުގަ ދަތުރުފަތުރު ކުރާއިރުގަ ދެނެގަނެވޭ. އެހެންކަމުން މިރަށުގެ ރައްޔިތުން ޚާއްޞަ ރަމްޒެއްގެ ގޮތުގަ މި ބޭނުން ކުރަނީ ނުވަތަ ކައުންސިލުން ވެސް މި ބޭނުން ކުރަނީ ބޮޑު ނިކަގަސް. މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން ކުރިން އިޝާރާތްކުރި ގޮތަށް، ދަނޑުވެރިކަމުން ނަފާ ހޯދާ ރައްޔިތެއް ދިރިއުޅޭ ރަށަކަށް ވުމާ އެކީގަ، މިރަށުގެ ރައްޔިތުން ރަށުގަ ތިބެގެން އިޤްތިޞާދީ ނަފާ ފުދުންތެރިކަން ހޯދުމަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް ދަނޑުވެރިކަމަކީ. އަދުގެ ސަރުކާރުގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ދަނޑުވެރިކަން ފުޅާކޮށް، އޭގެން ލިބޭ މަންފާ އިތުރު ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރޭ. ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ކަނޑައަޅާ، ކާނާގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަނީ ހދ. ފިނޭއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް މި ދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިރަށުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ނިކުމެފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ފެއްޓެވި ދަތުރުފުޅުގަ ހދ. އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭއަށް ވަޑައިގަތުމުގެ ކުރިން ވަޑައިގަތީ ހިރިމަރަދޫއަށް. ހިރިމަރަދޫއަކީ އާބާދީއަށް ތަރައްގީ އެއްފަސްކުރުމުގެ ސިޔާސަތުގެ ދަށުން ހަނިމާދޫއަށް އެރަށުގެ ރައްޔިތުން ބަދަލުކުރުމަށް ނިންމާފައިވާ ރަށެއް. ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރެއްވީ ގާތްގަނޑަކަށް 18 މަސް ދުވަހުގެ ތެރޭގަ ބަދަލުކުރެވޭނެ ކަމަށް. މިކަމާ ގުޅޭ އިތުރު ތަފްސީލު ހިއްސާކޮށްލާނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު މެދުވެރިކޮށް. ވަޒީރު، ކޮބާބާ ރައީސްގެ މި ދަތުރުފުޅުން ހިރިމަރަދޫގެ ރައްޔިތުންނަށް މި ލިބުނު އުއްމީދަކީ ކޮބާތޯ؟ އަދި އެ ސިޔާސަތު ތަންފީޒު ކުރުމަށް ސަރުކާރުގެ ތެރެއިން ކުރެވޭ މަސައްކަތު މެދު ވަޒީރު ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އުތީމުގަ ގައުމީ ދުވަސް ފާހަގަ ކުރެއްވުމަށްފަހު، ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ އުޅުއްވަމުން މި ވަޑައިގެންނެވި ފުރަތަމަ ހިރިމަރަދޫ ހދ. ހިރިމަރަދޫއަކީ ވަރަށް ޒަމާނުއްސުރެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެހެން ރަށަކަށް ހިޖުރަ ކުރުމުގެ އުއްމީދު ކުރަމުން ދިޔަ ރަށެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަވެސް އެމަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން މިވަނީ މި ހިރިމަރަދޫއަށް ދަތުރެއް ވެސް ކުރެވިފަ. އަދި އެރަށުގެ ރައްޔިތުންނާއެކީގަ އަދި ހަމައެއާއެކީގަ ހަނިމާދޫ ރައްޔިތުންނާއެކު ވެސް މަޝްވަރާ ކުރެވިފަ. މިހާ ހިސާބަށް މިއައިރުގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާނު ކުރެއްވި ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ވާހަކަފުޅެއް. އެއީ އެ ރަށުގެ ރައްޔިތުން އޭގެ އެންމެ ފުރިހަމަ މާނާގަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ ހަނިމާދުއަށް ބަދަލުކުރެވޭނެކަމުގެ ޔަގީންކަމާ އަދި އެކަމަށްޓަކާ މިވަގުތު ރާއްޖޭގަ މި އިމާރާތްކުރުމާ މިކަންކަމުގަ ޚާއްޞަކޮށް މި ގެދޮރުވެރިކަމުގަ އެންމެ ހަރުދަނާ އަދި އެންމެ ރަނގަޅު އެހީތެރިކަމެއް ނުވަތަ އެ ވަސީލަތް އެންމެ ރަނގަޅަށް ހުންނާނެ އެއްތަން ކަމުގަވާ އެޗްޑީސީއާ މި ހަވާލުކުރެވިގެން ދިޔަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ އެމީހުންނަށް ބޭނުންވާ ގެދޮރު އަޅާދިނުމާ އަދި މުނިސިޕަލް ޚިދުމަތްވެސް އިންތިޒާމް ކުރެވޭނެ ފްރޭމްވޯކެއް އެކުލަވާލުމުގެ މައްޗަށް އެ އެއްބަސްވުމުގެ މިއަދު ސޮއިކުރެވިގެން މިދިޔައިރު، މިއަދުގެ ރައީސްގެ ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވިއިރު، އަޅުގަނޑަށް ފާހަގަކުރެވުނު ހަނިމާދޫގެ ރައްޔިތުން ތިބީ ހަމަ އުފަލުން ފޮޅިފަ. ބައެއް ބޭބޭފުޅުންގެ ލޯފުޅުން ހަމަ އުފާވެރިކަމުގެ ކަރުނަތައް ހިރިމަރަދޫގެ މި އާތަން ފެނިގެން ދިޔަ. އެއީ އެމީހުން ވަރަށް ދިގު އިންތިޒާރެއް ކުރަމުން އައި ކަމަކަށް މިއަދު ނިމުން އަންނާނެ ކަމުގެ ފެހި ސިގްނަލް ލިބިގެން ދިޔައިމަ. ދެން މިކަމުގަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ މިހާރު އެ ވަނީ މި ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ކުރައްވަން ނިންމަވާ އެކަން އިޢުލާން ކުރެއްވުމާ ހިސާބުން ފެށިގެން ދެން މި ހަމަ މާދަމާއިން ފެށިގެން މި ކަޓް އޮފް ޑޭޓެއް ކަނޑައެޅި އެ ރަށުގަ މީހުން މިހާރު ދިރިއުޅެމުންދާ ގޭގެ މައުލޫމާތު ނެގުމާ އަދި ހަނިމާދޫ ބަދަލުކުރުމަށްޓަކާ އެ ބިން ކަނޑައަޅާ ތަންތަނުގަ ކުރަންޖެހޭ ކަންތައްތަކާ އެކަންކަން ކަނޑައެޅުމުގެ މަސައްކަތްތައް ބާރަށް ފެށިގެން ކުރިއަށް ދާނެ. އެ ދާއިރުގަ މި މުހިއްމު އަނެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ އަނެއްކަމަކީ، މިފަހަރު މީގެ ކުރިޔާ ޚިލާފަށް ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރެއްވިއިރުގަ، ރަށްރަށުގެ ރައްޔިތުންނަށް ބަދަލުވާ ރަށްރަށުގެ ރައްޔިތުންނަށް ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ވެސް ބަދަލުވާއިރު، ފުރިހަމަ ގެއެއް ލިބުމުގެ އިތުރުން އަދި މި ބަދަލުވާއިރު ހިނގާނެ ޚަރަދުކަމަށް ލަފާކުރެވޭ ފައިސާގެ އެހީތެރިކަމެއް ވެސް ދެއްވާ ގޮތަށް އޮތީ ނިންމަވާފަ. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ އަނެއް ކަމަކީ، މިސާލަކަށް ހިރިމަރަދޫން ހަނިމާދޫއަށް ބަދަލުވާ ރައްޔިތުންނަށް ހިރިމަރަދޫއަށް އިޤްތިޞާދީ ގޮތުން ނަފާ ލިބޭނެ ކޮންމެސް މަސައްކަތެއް ފެށިގެން ދާއިރު، އެ ލިބޭ ނަފާގެ ކޮންމެސް އިންސައްތައެއް ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ލިބޭނެ ގޮތަކަށް ވެގެން ދިޔުމަކީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަދި ވަރަށް ބޮޑު އުއްމީދެއް މި ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމެއް. މީގަ އަދި އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ އަނެއް ކަމަކީ، ކޮންމެ ރަށެއްކަމަށްވިޔަސް އެރަށެއްގެ ރައްޔިތުންނާ މި އެ ރަށެއްގަ ދިރިއުޅެމުން ދިޔާމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނީ އެމުނި އެކުލެވިފަ. ދިރިއުޅުމާ އެ ހަޔާތުގަ ވޭތުކުރި ގިނަ ދުވަސްތަކުގަ ހަނދާންތައް އެރަށަކާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނައިރު، އެ ރަށަކާ އެ ރައްޔިތުންނާ މުޅިން ވަކިނުވާކަމުގެ އިހުސާސް ވަރަށް ބޮޑަށް ކުރެވިގެންދާނެ ކަމެއް. އެރަށަކުން އާމްދަނީއެއް މަންފާއެއް ލިބޭނެ ގޮތަކަށް ކަންތައްތައް ވެގެން ދިޔުމަކީ. މި ބަދަލަކީ، މި ސިޔާސަތަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ އެހެން ހުރިހާ ރަށަކަށް ވެސް ވަރަށް މުހިއްމު. އަދި އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން މީގެ ސަބަބުން މި އެއްފަސްކުރުމުގެ ސިޔާސަތަށް ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އަންނާނެ ސިޔާސަތެއް ކަމަށް އަޅުގަނޑަށް ކުރެވެނީ. މީ އަޅުގަނޑުމެންގެ ރާއްޖެ ފަދަ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ގޮތުން ވިސްނަން ޖެހިފަ އަދި މި ޖިއޮގްރަފީ ގޮތުން ވެސް މި އޮންނައިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަރައްގީއަށް، ޚާއްޞަކޮށް ދެމެހެއްޓެނިވި ތަރައްގީއަށް ވިސްނާއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ހެޔޮ ބަދަލެއް އަންނާނެ ކަމެއް ކަމަށް ފާހަގަކުރެވިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު މެދުވެރިކޮށް، ހދ. ހިރިމަރަދޫގެ ރައްޔިތުން ހދ. ހަނިމާދޫއަށް ބަދަލު ކުރުމަށް ސަރުކާރުން ނިންމެވި ސިޔާސަތާ ގުޅޭ ތަފްސީލު. އަދި ވަޒީރުގެ ވާހަކަފުޅުގައި ފާހަގަ ކުރެއްވީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމާ އަދި ޚާއްޞަ ގޮތެއްގަ އެޗްޑީސީއާ މި ހަވާލު ކުރެވުނު ގެދޮރު ހަނިމާދޫގަ ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ގެދޮރު އެޅުމަށް މި ހަވާލު ކުރެވުނު މަޝްރޫޢާ އެކީގަ ދެން ކުރިއަށް މިއޮތީ ރައްޔިތުން އެރަށަށް ބަދަލު ކުރުމަށްޓަކާ ކުރެވޭނެ މުހިއްމު މަސައްކަތްތައް ފެށުން ކަމަށް. އެގޮތުން އެކަމަށް ބޭނުންވާ މަޢުލޫމާތު އެއްކޮށް، އެކަންކަމުގެ މުހިއްމު މަސައްކަތްތައް ކުރެވޭނެކަން ވަޒީރުގެ ވާހަކަފުޅުގަ ދެންމެ އެ އިޝާރާތް ކުރެއްވި. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ ދެކުނުބުރީގެ ރަށްރަށަށް މިއަދު ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން ހދ. އަތޮޅުގެ ދެވަނަ މަންޒިލަކަށް ފިނޭއަށް ވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން މިދަނީ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގައި މިދަނީ ބައިވެރިވަމުން. ކޮންމެއަކަސް ހަމަ އިޤްތިޞާދީ އަދި އުފެއްދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ މި ރަށަކީވެސް، ރައްޔިތުންނަކީވެސް އެކުވެރި އެއްބައިވަންތަ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. ޚާއްޞަ ގޮތެއްގަ ތަރައްގީއަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. މި ރަށުގެ ރައްޔިތުންވެސް ރަށުގަ ތިބެގެން އާމްދަނީ ހޯދާ ނަފާވެރިކަން އިތުރު ކުރުމަށް ލޯބިކުރޭ. އެހެންކަމުން ދަނޑުވެރިކަމަކީ މި ރަށުގެ ރައްޔިތުން އެންމެ ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ ކަމަކަށް ވީހިނދު، މި އިޤްތިޞާދީ މަންފާ އިތުރުވެގެން، މި ދާއިރާ ފުޅާވެގެން ދާ ދިއުން ވެގެން ދާނީ ރަށުގަ ތިބެގެން ރައްޔިތުންނަށް މަންފާވެރި އިތުރަށް ލިބޭނެ ކަމެއް ގޮތުގަ ކަން ފާހަގަކޮށްލެވޭ. 180 ހެކްޓަރުގެ މި ބިޔަ ބޮޑު ރަށުގަ 90އަށްވުރެން ގިނަ ދަނޑުބިން ރައްޔިތުންނަށް ދޫކޮށްފައިވޭ. ކޮންމެ ދަނޑުބިމަކީ 10,000 ހެކްޓަރުގެ ބިންކަން ވެސް ފާހަގަކޮށްލެވޭ. ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގެ އިޤްތިޞާދު ސިންތަފާތު ކުރުމަށް މި ކުރެވޭ މަސައްކަތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް ހާދާލު ފިނެއަކީ. ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލުކުރެއްވުން. އެއަށްފަހު މިރަށުގަ ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓެވުން ކުރިއަށްދާނެ. ހަމައެހެންމެ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްފަހުގަ މިރަށުގަ ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ވެސް ފެށުން އޮތް ވާހަކަ ފާހަގަކޮށްލަން. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަ ރައްޔިތުންގެ ބައްދަލުވުން ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިން ދިވެހިރާއްޖެ ސަލާމަތްކުރަން ނިންމެވީ އެތަކުރުފާނުގެ ބައްޕާފުޅުގެ ވަސިއްޔަތަކަށް. އެގޮތުން އޭރު ދިވެހިރާއްޖެ ވަނީ ޕޯޗުގީޒުންގެ އަތްދަށުގަ. އެބައިމީހުން މަސައްކަތްކުރީ ދިވެހިރާއްޖެ އިސްލާމް ދީން ނައްތާލަން. އޭރު އެބައިމީހުންގެ ލާއިންސާނިއްޔަތުކަން ބޮޑުވެ ހައްގަކާ ނުލާ މީހުން މަރަން ފަށާފައި. މި ސަބަބުތަކަށްޓަކާ ބޮޑުތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިން ޖިހާދަށް ނިކުންނަވަން ނިންމެވި. އެހެނީ ބޮޑުތަކުރުފާނުގެ ހިތްޕުޅުގައި ވަނީ ވަރަށް ވަރުގަދަ ގައުމީ ޖޯޝެއް. ދެންމެ ފެނިގެން މިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ހާދާލު ފިނޭއިން މަރުހަބާ ދެންނެވި މަންޒަރު. އަނެއް މިހާރު ހަމަ ކުރިއަށް މި ދަނީ ލައިވްގެ މައްޔާ ޒީކާ އެއްކޮށް މި ދަނީ ދޯ. ހަމަ ކުދިންނާ ގުޅާލެވޭތޯ އެބަ މަސައްކަތް ކުރަން. ޕީއެސްއެމް އެއާއިން ވެސް ބައިވެރި ވެވޭނެ. އެކި އެކި ރިޕޯޓުތަކުން އެކި މައުލޫމާތު ވެސް ހަމަ ތިކުދިންނަށް ފޯރުކޮށްދެމުން މިދަނީ. މީގެ އިތުރުން ހަމަ އެއާ ގުޅުން ހުރި ސުވާލުތައް ކުރަމުން މި ދަނީ ވެސް. ވަރަށް މޮޅު، ވަރަށް މަޖާ ޖަވާބުތައް ވެސް ލިބެމުން އެބަދޭ ދޯ. ދެން ހަމަ ސުވާލު ރަނގަޅު ކުރާ ކުދިންނަށް ބޮޑު ސަޕްރައިޒް ގިފްޓެއް ވެސް އެބަ ލިބޭ. މިހާރު ބޮޑު ވެސް އިތުރު ވެއްޖެ. ފެށިއިރު ބުނީ ހަދިޔާއެކޭ. ޒީކް ނިމެމުން ނިމެމުން ދާނެ ކަންނޭނގެ ވަރަށް ބޮޑު ހަދިޔާއެކޭ. މީ މައޭ އޮންނަ އެއްކަލަ ފަހަން ހުރި ހަދިޔާތައް މި އެއްކޮށްލަނީ ކަންނޭނގެ ދޯ. އެހެން ކަމަށް ދެން ބަލާލަމާ ދޯ. ވަރަށް އުއްމީދާ އެކު އެހެންމަ މީނީ އިނގޭ. މިހާރު އެހެންވީމަ އަނެއްކާވެސް ހަމަ ހަނދާންކޮށްދޭނަން ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ތި ހުރިހާ ކުދިންނަށް ވެސް މިހާރު ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ. މީގެ އިތުރު މިހާރު މާލޭގަ ކުރިއަށް ދާނެ އެމްއެންޑީއެފް ރޫޓް މާޗް ވެސް. އެހެންވީމަ އެއަށް ތައްޔާރުވެގެން ތިބި ކުދިން ހަމަ ގޭ މިބުނާހެން ކުރިން ވެސް ހަމަ ގޭން ބޯދިއްކޮށްލަން ނަމަވެސް ބަލާލަން ވަރަށް ރަނގަޅު މަންޒަރެއް އެއީ ދޯ. މަންޒަރެއް ހަމަ. ކިހާ ދުވަހެއްގެ ޕްރެކްޓިސްއެއް ބާ ހިތަށް އަރާ ހަމަ ބައެއްފަހަރު ހަމަ އެކަނި ރައްޔިތުންނަށް މި ޕެރޭޑް ދައްކާލުމަށްޓަކާ މި ކޮށްލެވެނީ. ދުވަސް އައުމުގެ ކުރިން ވެސް ހަމަ ފެނޭ މަގުމަތީގަ ޕްރެކްޓިސް ކުރަމުން ރިހާސަލް ކުރަމުން ދާތަން. އަނެއްކާ ސަރަހައްދަށް ގާތްވެއްޖެއްޔާ މާޗް ކުރާ އަޑުވެސް އިވޭނެތާ ދޯ. މީގެ އިތުރުން ހަމަ މިގޮތަށް ހަމަ ހަފްލާތަކަށް ތައްޔާރުވާ ސްކޫލް ކުދިންގެ ސްކޫލް ބޭންޑްތަކުގެ އަދި ކެޑޭޓްގަ ތިބޭ ކުދިންގެ ހިތްވަރުވެސް ހަމަ އެއްވެސް ވަރަކަށް ކުޑައެއް ނޫނޭ. ހަމަ އެހާވަރަށް އަޑު އިވޭ ޕްރެކްޓިސް ކުރާ އަޑުތައް ވެސް ހަމަ ނުލާހިކު ބުރަކޮށް މަސައްކަތް މި ކުރަނީ މި ދުވަސްތައް ކުލަ ގަދަކޮށް ފާހަގަ ކުރެވޭތޯ. މީ އެކަމަކު މީ އެންމެ މަޖާ ސުވާލަކީ، ދެން މިހާރު އެ ސުވާލު އައިމަ މައްޔަށް ބުނެވޭނެތާ ދޯ. އެންމެ މަޖާ ސުވާލަކީ ވަރަށް ގިނަ މި ކުދިން ކުރާ ސުވާލެއް. ކީއްވެހޭ އޮގަސްޓްގަ ގައުމީ ދުވަސް އަންނަނީ؟ އަސްލު އޮގަސްޓާ ގައުމީ ދުވަހާ ގުޅުމެއް ހުރޭތަ؟ ގައުމީ ދުވަހާ އޮގަސްޓަކާ ގުޅުމެއް ނުހުރޭ. އެކަމު ހަމަ މީ ވަރަށް ގިނަ ކުދިންނަށް އޮޅުން އަރާ ކަމެއް އެއީ އަސްލު. ރަބީޢުލް އައްވަލް މަހުގެ އެއްވަނަ ދުވަހޭ ބުނީމަ، އެ ދުވަހު ހަނދާން ހުރޭ. އަނެއްކާވެސް އަނެއް އަހަރު އެހެން މަހަކަށް އެ ދުވަސް ދިޔައިމަ އަނެއްކާ ސުވާލު. ކިހިނެއްބާއޭ މިވީ ދޯ؟ އެކަމް ހަމަ ވަރަށް ރަނގަޅަށްތާ މިއޮތީ. އިސްލާމީ ވެރިކަމެއް އައިމަ ހަމަ އިސްލާމީ ކަލަންޑަރއިން މި ފާހަގަ ކުރަނީ ގައުމީ ދުވަސް. ކޮބާ މިހާރު ކުރިއަށްވެސް އެބަހުއްޓޭ ސުވާލުތައް. މިހާ ހިސާބުން ޝާރިލްއާ ސުވާލު ކުރެވޭތޯ މި މަސައްކަތް ކުރަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ޝާރިލް؟ ލައްބަ. ކޮބާ ޝާރިލް ކީއް ކޮށްލަނީ ތި؟ ޝާރިލް އިނީ އަޑުއަހަން. ޝާރިލް؟ ލައްބަ. ޝާރިލް، ތެދެއް މިވަގުތު ކީއްހޯ ތި ކޮށްލަނީ؟ ޝާރިލް އަޑު އިވޭތަ އެބަ؟ ފޯނުން އަޑުއަހައްޗޭ އިނގޭ. ޓީވީން އަޑުއަހަންޏާ މި ތަންކޮޅެއް އުނދަގޫވެދާނެ. ލައްބަ. މައި ހީވަނީ ސުވާލުން ކަންނޭނގެ ސީދާ ފަށަންވީ ދޯ؟ އެހެންވީމަ ހިނގާދޯ އެންމެ ފުރަތަމަވެސް ޝާރިލްއަށް ސުވާލު ދައްކާލަމާ. އަނދިރި އަނދިރިއަކީ ކާކު؟ ހާ، ރަސްކަލެއް. ޝަވިޔަނި ޕޯޗުގީޒުންގެ ވެރިޔާ. ނޫނު ފަތުރުވެރިއެއް. ޝާރިލް، އެހެންވީމަ މިތަނުން ޖަވާބަކީ ކޮބާ؟ މައްޔަށް ހަމަ ޔަގީން ޓީމް މެމްބަރެއްގެ އަޑު އިވިއްޖެކަން ދެންމެ. އެހެންވީމަ. ޝަވިޔަނި. ޖަވާބު ކިޔާލަބަ ނިކަން. ޔަގީންތަ؟ ޝަވިޔަނި. ޝަވިޔަނީގަ އޮތީ ކީކޭ ލިޔެފަ؟ ޕޯޗުގީޒުންގެ ވެރިޔާ. ބަރާބަރު. އެހެންވީމަ އަނދިރި އަނދިރިންނަކީ ޕޯޗުގީޒުންގެ ވެރިޔާ. ޝާރިލް ބަރާބަރު. ޝާރިލް ކޮން ގްރޭޑެއްގަ އުޅެނީ؟ ތިނެއް. ހިނގާ ބަލާލަން ޖަވާބު ދޯ. ޝާރިލްއަށް ބޮޑު ހަދިޔާ ލިބޭތޯ. ބަރާބަރު. އެހެންވީމަ ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން ހަދިޔާ ކާކާ އެއްކޮށް ބަހާލަނީ؟ އަމިއްލައަށްތަ ނަގަނީ ހަދިޔާ؟ ގޭގަ ކޮން ފަރާތްތަކެއް ތިބީ ހަދިޔާ ބަހަން ބޭނުންވާ؟ މައްޔަށް އަޑުއިވުން ޓީމް މެމްބަރެއްގެ އަޑު ދެންމެ. ދޮންތި. ދޮންތިއަށް ދޭނީ؟ ދޮންތިތަ އެހީވީ ދެންމެ؟ މަންމަ. އާހާ. މަންމަ. ބަރާބަރު ޓީމެއްނުން ތިއޮތީ. އެހެންވީމަ ދޮންތިއާ މަންމަވެސް އިތުރު ސުވާލެއް ކުރަން ހިނގާބަ. ނޯ، ނޯ، ދޮންތިއެއް ނެތޭ މިގަޑީގަ. އެހެންތަ؟ ކޮބާ ދޮންތި؟ ދޮންތި ވީ އެހެން ގެއެއްގަ. މިއަދު ފާހަގަ ކުރުމަށް ހަމަ ހުރިހާ ކުދިން ބެހިލައިގެން ތިއުޅެނީ ދޯ؟ ޝާރިލް، ބަރާބަރު ޖަވާބު. އެކަމު ބޯނަސް ސުވާލެއް ކޮށްފިއްޔާ ޖަވާބު ދެވޭނެތަ؟ ލައްބަ. އަނދިރި އަނދިރިންނޭ ކީމަ ވިސްނަންތަ ކީއްވެގެންތޯ އަނދިރި އަނދިރި ކީ؟ ޝާރިލްއަށް އިނގޭތަ އަނެއްކާ؟ ތެދެއް. ނޭނގެ. އެ މީހުންގެ ރަށަށް ކިޔާ ނަން. އެމީހުންގެ ރަށަށް ކިޔާ ނަންހެން ހީވަނީ. އަނދިރި އަނދިރި. ލައްބަ. ލައްބަ. އެހެންވެސް ވިސްނިދާނެ. އެކަމު ރަށަށް ކިޔަނީ ޕޯޗުގީޒް ދޯ؟ އެ ގައުމު އިނގޭ؟ އަނދިރި އަނދިރިން އެއީ އެމީހުންނަށް ކިޔާ ނަން ދިވެހިންނަށް އަޑުއިވޭ ގޮތް އެއީ އަސްލު. އިނގޭތަ އެކަން؟ މިހެން ބައެއްފަހަރު އަޑުއިވޭއިރު ހުންނާނެ ބައެއްފަހަރު ވަރަށް މަޖާ ބަސްބަސް ދިވެހި ބަސްތަކަށް އައިސް ދޯ؟ އެގޮތުން ބަހެކޭ އެއީ. ޝާރިލް، މިހާރު ގައުމީ ދުވަސް ވީމަ ވަރަށް ބޮޑަށް މިނިވަންކަން މައުލޫއަކަށް ނަގައިގެން މިއުޅެނީ އިނގޭ. މިނިވަންކަމަކީ ކިހިނެއް ބުނާނެ އެންމެ ފަސޭހަކޮށް؟ ޝާރިލް ގޭގަ ޝާރިލް މަންމަޔާ ޝާރިލް ބައްޕަމެން ބޭނުންވާ ގޮތަށް ގޭތެރެ ގެންގުޅެން ލިބުން އެއީ އިނގޭ. މިސާލަކަށް މާދަމާ އައިސް ކުއްޖަކު ބުނީޔޯ މިގޭގަ ކައްކާނީ މީގެ ފަހުން ބެޑްރޫމްގައޭ. ކިހިނެއް ވީ؟ ކާނީ ފާހާނާގައޭ. ނިދާނީ ސިޓިން ރޫމްގައޭ. ކިހިނެއް ވާނީ އޭރު؟ ވަރަށް އަރާމުވާނެ ދޯ؟ އެ ކަމަކު ނުދާނެ. ކަމަކު ނުދާނެ. ގަދަކަމުން އެހެން ބުނެފިއްޔާޔޯ؟ އެއްވެސް އޮޕްޝަނެއް ނުދީފިއްޔާޔޯ ދެން؟ ވަރަށް ދެރަވާނެ. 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 ޝާރިލްގެ ނަމުގެ މާނައަކީ ވެސް ހަމަ މިނިވަންކަން. އެހެންތަ؟ އެހެންވީމަ މި ދިމާވީ ހަމަ ވަރަށް ރަނގަޅަށް ދޯ؟ ވަރަށް ރަނގަޅަށް މި ދިމާވީ ދޯ؟ އެހެންވީމަ ދެން އަމުދުން ޝާރިލް އުނދަގޫވާނެ ދޯ؟ އަސްލު އިނގޭތަ ގޭގަ ބޭނުންވާ ގޮތަށް ތަރުތީބުކޮށް ކަންކަން ކުރަން ތި ލިބޭނެ ނޫން ދޯ؟ އެއީ އަސްލު މިނިވަންކަން އިނގޭ؟ މިހާރު އެކަން ނަގާލާ، އެ ތަރުތީބުން ނިއުޅުވާލާ އެއްކޮށް، ޝާރިލްއަށް ނިދި ހަމަ ނުވެ ދޯ؟ ކާން ރަނގަޅަށް ނުލިބި، އެކަހަލަ ކަންކަން ދިމާވާނެ ތަރުތީބު ނަގައިފިޔާ ދޯ؟ އެހެން މީހަކު. މިހާރު އިނގޭނެތަ ކިޔާލަދޭން މީހަކު މިނިވަންކަން ނަގާލައިފިޔާ ކިހިނެއްކަން ވާނީ ގޭތެރޭގަ؟ ލައްބަ. ބަރާބަރު އެހެންވީމަ. ޝާރިލް، މިއަދު ކޮންކަމެއް އޮތީ؟ ވަކިވެލުމުގެ ކުރިން އަޅެ ބުނެލަބަ މިއަދުގެ ޕްލޭން. މަންމައާ ޑިސްކަސް ކޮށްލާ އަޑުއިވޭ އެބަ ކުޑަކުޑަކޮށް. ގައުމީ ދުވަސްވީމަ ވަކި ހާއްސަ ކަމެއް ނުކޮށްލަންތަ މިއަދު ޝާރިލް؟ ދޮންތި ނެތީމަ ބޮޑު ކަމެއް ނުކުރާނަން. ދޮންތި އެހާ ބޮޑު ކަމެއް ނޫން. ދޮންތި ކޮންތާކަށް މި ދިޔައީ؟ އެހެން ގެޔަކަށް. ޝާނިލް ކީއްވެ ނުދިޔައީ؟ އެ ހަމަ ޕްރޮގްރާމް ހުރީމަ ދޯ. މި ނިންމާލާފަ ދޭނެ. ނިންމާލާފަ ދެވިދާނެ. އެކަމަ ޝާރިލް ވަރަށް ރަނގަޅު ދޯ ޕްރޮގްރާމް ބަލަން ހަމަ ގޭގަ މިއަދު މީނީ. ޕްރޮގްރާމް ނިންމާލާ ގޮތަށް ނިކުންނަން ރެޑީ ވެގެން ދޯ ތީނީ؟ ދޯ؟ އަސްލު ކާފަގެ ގޭގަ މިހިރީ. އެހެންތަ؟ ކާފަޔާ ވަރަށް ބައިވަރު ސުވާލު ކުރެވޭނެ އެހެންވީމަ އިނގޭ. ކާފަޔާ ސުވާލު ކުރައްޗޭ މިއަދު. ކާފަ މިނިވަން ދުވަހު ކީއްތޯ އެންމެ ކުރާ ހިތުން ކުރީ؟ ކާފަ ކުޑައިރު މެޓާ ހޯދަންތޯ ދުވީ، ބޭން ބަލަންތޯ ނިކުތީ، ގައުމީ ދުވަހުގެ ވާހަކަ ކާފަގެ ކާފަ ގާތުތޯ އެހީ؟ އިނގޭ؟ ވަރަށް ސުވާލު ކޮށްލާތި އިނގޭ ޝާރިލް. ޝާރިލް؟ ލައްބަ. ވަރަށް ބޮޑަށް މަރުހަބާ ހަމަ އިނގޭ. މިހާ ހިސާބުން ވަކިވެލާނަމޭ. ބައި. ބައި. އެކި ކުދިންނާ ގުޅާލީމަ އެކި ވާހަކަތަކާ މި ދިމާވަނީ ދޯ. މިހާރު ދިމާވެއްޖެ ދެންމެ ދެންމެ ހޭލި ކުއްޖަކާ. ބޭރަށް ދިޔުމުގެ މަގުމަތީ އުޅޭ ކުއްޖަކާ، ކާފަ ގާތުގަ މަޑުކޮށްލަން ޝޯ ބަލާލަން އެ ކުއްޖަކާ. އެހެން ހަމަ ތަފާތު މާހައުލުތަކާ މި ގުޅާލެވެނީ ދޯ. އަނެއްކާސް މިހާ ހިސާބު ހިނގާ ރަހަ ތަފާތުކޮށްލަމާ ދޯ ޒީކް. ހިނގާ ރަހަ ތަފާތުކޮށްލަމާ. މިހާ ހިސާބު ހަމަ ގެންދާނީ ލަވަޔަކަށް. އަރާމުގެ ނިންޖަކުން ނިދިފާ ނުތިބެ ކުރިޔަށް މި ގައުމާގެން ދަމާ ހޭކި ވަމުން ހިއްސާ ދިވެހި އުއްމަތް ދިފާއު ކުރަން. ހުތުރުގެ ވަކި ތަކާ ދެކޮޅަށް ތެދުވެ ދަހަނާ އަޅާ ސީދާ ނުފޫޒުގެ ވަސް ތަނުން ފުހެލަން ނިކުތް ގައުމުގެ ދަރީންނޭ މީ. މަގޭ ވަޠަނޭ މަގޭ ދީނޭ އަމާނަތެކޭ މީ ވާ ބޮޑު. މަގޭ ފިކުރާ ޚިޔާލާތާ ވަނީ ގައުމުގެ ހިމާޔަތުގަ. އަރާމުގެ ނިންޖަކުން ނިދިފާ ނުތިބެ ކުރިޔަށް މި ގައުމާގެން ދަމާ ހޭކި ވަމުން ހިއްސާ ދިވެހި އުއްމަތް ދިފާއު ކުރަން. ޒަމާން ދުންހާ ހިރާސްތަކަކުން އަމާންކަން ގައުމުގާ ފަތުރާ. ވަފާތެރި ނިޔަތުގާ ޖާމިނު ވި ޖީލުގެ ހެޔޮ ދަރީންނޭ މީ. މަގޭ ވަޠަނޭ މަގޭ ދީނޭ އަމާނަތެކޭ މީ ވާ ބޮޑު. މަގޭ ފިކުރާ ޚިޔާލާތާ ވަނީ ގައުމުގެ ހިމާޔަތުގަ. ދެމުން އިއްޒަތް ޝަރާފަތުގަ ލެވުނު ފަސްދާނުގަ ބަޠަލުން ވެދުން ކުރަމުން ފުރާނަހަށިން އެ ބުނި ފަހުބަސް ހަނދާން ކުރަމާ. ކެރޭކަންނެތް ތަރާދޭގަ ލެވޭ މިނިވަން ކަމުގެ ނޭވާ. ހިލޭ ދޭނީ ވިޔަސް. އަދިވެސް ހަމަ އެއްފަހަރު ހަނދާންކޮށްދޭނަން. މިރޭވެސް އެބަ ހުރިކަން ހަމަ ތިބޭފުޅުންނަށްޓަކާ ތައްޔާރުކޮށްފަ ހުރި ތަފާތު ޕްރޮގްރާމްތައް. އޭގެ ތެރެއިން މައިއަށް ހަމަ އެންމެ ފާހަގަކޮށްލެވެނީ މިރޭ ބޮޑުތަކުރުފާނުގެ ޖިހާދު އަސްކަރީ ނަޒަރަކުން. އިޝްތިހާރުތަކުން ފެންނައިރުވެސް ފެންނަނީ ހަމަ ވަރަށް ޝައުގުވެރި ގޮތަކަށް. ޒީކް ވަރަށް ބަލާފަ އެބަހުރި. އަސްލުވެސް ހަމަ އޭގެ އިތުރުން ހަމަ މިނިވަން އައްޑަނަ މިރޭ 11 ޖަހާއިރު އެބަ. ފުރަތަމަ މި ބޮޑުތަކުރުފާނުގެ ޖިހާދު މިއޮތީ 10 ޖަހާއިރު، މިނިވަން އައްޑަނަ މިއޮތީ 11 ޖަހާއިރުގަ. މައްޔަ ހަމަ ޔަގީން ޒީކޭ ބުނިހެން އިޝްތިހާރުތަކަށްވުރެ އަދި މާ ފުރިހަމަ ވާނެކަން އަސްލު ޕްރޮގްރާމް. ދެން މި ލައިވްގަ ތިކުދިން ބައިވެރިވެލަން ބޭނުން ނަމަ، މިއޮތީ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ހުރިހާ ކުދިންނަށް ވެސް ބައިވެރިވެވޭ ގޮތަށް ހަމަ ނަމާ އުމުރާ އެކަނި ކަންނޭނގެ ޖަހާލަން މި ޖެހެނީ ދޯ؟ ވަރަށް ފަސޭހަވާނެ ހަމަ. އަނެއްކާ ޒީ ކޮންމެ ފަހަރަކު ހަދިޔާ ބޮޑުވާ ވާހަކަ ދައްކަނީ. އެކަމަ ހީވަނީ އަސްލު އެއް ހަދިޔާއެއް ކަންނޭނގެ މި އުޅެނީ. އެހެންވީމަ ކުރިއަށްވެސް އެބަ ހުރި އަނެއް މި ޕްރޮގްރާމްގެ އެކި އެކި ބައިތައް. އެކަމް މިހާ ހިސާބުން ކުޑަކުޑަ ބްރޭކަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. މެއިން ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. ކޯ ސްޕޮންސަރ، ބީއެޗްއެމް ޓްރޭޑަރސް. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. މަމީ، ކޮއްކޮ ބޭނުން ބޮޑުވެގެން ޑޮކްޓަރަކަށް ވާން. އެކަމަކު މަމީ، ޑޮކްޓަރަކަށް ވާން ވަރަށް ބައިވަރު ލާރި ބޭނުންވާނެ ދޯ؟ ކޮއްކޮ، ކޮއްކޮ ބޭނުމިއްޔާ ޑޮކްޓަރަކަށް ވެސް ވެވިދާނެ. އުފަންވާ ދުވަހުން ފެށިގެން 8 އަހަރު ވަންދެން ޗައިލްޑް އެޑިއުކޭޝަން ޕްލޭން ނެގިދާނެ. އޭރުން 18 އަހަރު ވީމަ ދާންވީ ޑޮކްޓަރަކަށް ވެސް ވާން. އިތުރު މައުލޫމާތު ހޯދަން 1600އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. އައްސަލާމް ޢަލައިކުމް. ފަޚުރުވެރި ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މިއަދު ގިނަ ކުދިންގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، ބޮޑު ތަކުރުފާނަކީ ކޮން ބޭފުޅެއްތޯ އުފެދޭ ސުވާލު، އެހެން ނޫންތޯ؟ އާދެ، ބޮޑު ތަކުރުފާނަކީ ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ މިނިވަން ކޮށްދެއްވުމުގައި އިސްކޮށް ހުންނެވި ލީޑަރު. މި ތަކުރުފާނުގެ ފުރިހަމަ ނަންފުޅަކީ އައްސުލްޠާނު ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުން. ޕޯޗުގީޒުންގެ އަނިޔާވެރި ވަކިތަކުން ރާއްޖެ ސަލާމަތްކޮށް، ނަޞްރާ ފަތަޙަ ހޯދާދެއްވި ގައުމީ ބަޠަލަކީ ބޮޑުތަކުރުފާނު. މާތް ﷲ ބޮޑުތަކުރުފާނަށާ އެންމެހާ ބަޠަލުންނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރުކޮށްދެއްވާށި. އާމީން. މިގޮތަށް ހަމަ ފަހަރަކަށް ވުރެ ފަހަރަށް މި މައުލޫ މުއްސަނދިވަމުން ދާނެ ކަމަށް، މައުލޫމާތު މުއްސަނދިވަމުން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިން ވެސް. މި ވަރަށް ކުޑަ އިރުން ސުރެ މިހެން މަޑުމަޑުން މީގެ ތެރެއަށް ދޯޅުވެގެން ވަންނަމުން ވަންނަމުން މި އެއްކޮށް މި ހުރިހާ މައުލޫމާތެއް އަސްލު ލިބިގެން މިދަނީ ދޯ. އެންމެ ކުޑައިރުގެ ހަނދާނަކަށް ގައުމީ ދުވަސް އެނގުނީ ކިހިނެއް؟ ގައުމީ ދުވަސް ތަފާތު ވޭތަ ހުރިހާ ދުވަހެއް ފާހަގަ ކުރާއިރުގަ؟ ދެން ތަފާތު ގޮތެއް ހުރޭ. ކޮންމެ ދުވަހެއްވެސް މި ނިސްބަތް ވަނީ ވަކި ހާދިސާއަކަށް ނުވަތަ ވަކި ބަޠަލަކަށް ދޯ. ދެން ސްކޫލް ތެރޭ އުޅޭއިރު، އަނެއް ދުވަސްތައް ފާހަގަ ކުރާތީ އެންމެ ބޮޑަށް ދުވަސްތަކާ ބެހޭގޮތުން މައުލޫމާތުތަކާ އެއްޗެހި ލިބެމުން ދިޔައީ. އެހެންވެ އަސްލު ސްކޫލްގެ އެސެމްބްލީތަކާ، ސްކޫލްގެ ހަރަކާތްތަކާ، މިފަދަ ގައުމީ މުނާސަބާތަކުގަ އެހާ މުހިއްމު ވަނީ. އަސްލު މިހެން އަޅާލާ ހެޑްލައިނާ، ސްކޫލްގެ ޓީޗަރުން، ސްކޫލްގެ މުވައްޒަފުން ކުރާ ބުރަ މަސައްކަތް މި ފެންނަނީ މިސާލަކަށް ހެޑްލައިނެއް ގޮތުގަ ސްކޫލް ޒީނަތްތެރި ކޮށްލާފަ ހުންނަ ގޮތަށް. އެކަމު ކުދިންގެ ހަނދާނުގަ އަސްލު މި ނުފިލާ ހުރޭ މި ކުދިކުދި ކަންކަން. މި އެކި އެކި ކަންކަމުގެ. ހާއްސަކޮށް ބޮޑުތަކުރުފާނުގެ ވާހަކަ ދައްކާފަ ހުރިކަން ހަމަ ގައިމުވެސް މިހާރު ހަނދާންވާނެ. އެހެންވީމަ ހަނދާން ނެތުނަސް ވެސް މި މުތާލިއާކޮށްލަން ވަރަށް ފަސޭހަވެގެން ދޭ އެބަ ދޯ. ދެން ވަރަށް އުފާވޭ އަސްލު މި މުނާސަބާތަކުގަ މި މައި ދުށިން މި ތާސްޑޭގަހެން ހީވަނީ ދޯ. މި މަގުތައް އެކި ދިމަދިމާލުން ފުރާލާފައި ހަމަ ތުއްތު ތުއްތު ލޯބި ކުދިން ގައުމީ ހެދުމުގަ. ދެން މިހާރު އުޅޭ ހަމަ ކުދިކުދި ބަދަލުތަކާ އެއްކޮށް މި ގައުމީ ހެދުމުން މި އިންސްޕަޔަރ ވެގެން ހެދުން ލާފަ ތިބޭ ކުދިން ވެސް ދޯ. ހަމަ ވަރަށް އުފާވޭ ގައުމީ ރޫހުގަ ހުރިހާ ކުދިން ވެސް ހަމަ އެއް އަޑަކުން އެއް އުޅެލާތަން ފެންނާތީވެ. ދެން އަނެއްކާ ސްކޫލް ތެރޭގަ ވެސް ސްކޫލުގަ މިކަހަލަ ދުވަސްތައް ފާހަގަ ކުރާއިރު ވެސް ހުރިހާ ކުދިން ހަމަގައިމުވެސް ޒީކް ވަރަށް އުފާވި ގައުމީ ހެދުމެއް ލައިގެން އެހެން ސްކޫލަށް ސެލެބްރޭޓް ކުރަން ދެވޭތީ. އެހެންވީމަ ޒީކަށް ހީވަނީ އެހެން ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މިކަހަލަ އިހްސާސްތައް ކުރެވޭނެހެން. ދެން ހަމަ އޭގެ އިތުރުން މި މައި ވަރަށް ފާހަގަ ކުރެވޭ މި ވާހަކަތައް ކިޔާދިނީމަ. މިސާލަކަށް މިހެން މިހެންނޭ ވެފަ ހުރީ އޭ. ދެން ހުރިހާ ދުވަހެއްގަ ހާއްސަކޮށް މި ގައުމީ ދުވަހުގަ މިހެން ރިޕޯޓުތަކުން ވެސް މި ފެންނަނީ ތާ ވާހަކަތައް. ވަރަށް ގިނަ ކުދިން އޭތި ކޮޕީ ކޮށްލުމުގަ މަސައްކަތް ކޮށްލާ. އެ ނަކަލު ކޮށްލާ މިހެންތޯ މި އުކުޅުތައް ގެންގުޅުނީ، މިހެންތޯ ގެންގުޅުނީ، ވަރަށް މޮޅުވާނެ ދޯ ހަމަ. އެކަހަލަ އެ ޚިޔާލުތައް ގެންގުޅެލާ، އޭގެ ތެރެ ވަދެލާ ނިކުމެލާތަން ފެންނަން އަސްލު ހަމަ ވަރަށް ބޭނުންވޭ. މީގެ ތެރެއިން ހަމަ ބައެއް ކުދިން ހަމަ ކުރިއަށް އޮތްތާ ފެނިގެންދާނެ އެމްއެންޑީއެފް ނުވަތަ ޕޮލިސް ސަރވިސްގަ ވެސް އުޅޭތަން. އެކަންނޭނގެ ގިނަ ފަހަރު އެކަހަލަ ކަންކަމުގެ ނޫނީ އެ ރޫޓުގެ ފެށުމަކަށް ވެގެން މި ދަނީ. ދުވަހެއްކޮޅުން ވެސް އިރާދަ ކުރެއްވިއްޔާ ގައުމަށް އެއްވެސް އިރެއްގަ އެއްވެސް ބޭނުމެއް ޖެހިއްޖެޔާ ހަމަ މޭ އައްޑަނަކަށް ދިއްކޮށްލާ ނިކުންނަން ބޭނުމޭ ދޯ. އެއަށް ހާދަ ޓްރެއިނިންއެއް ކޮށްލަން ޖެހޭނެ ދޯ. ނުކުންނާނެ ކުދިން ވެސް ޒީކަށް ހީވަނީ ހަމަ ތިބޭނެހެން. މިހާރު މިސާލަކަށް މިއަދު މިކަހަލަ ރިޕޯޓްތައް، މިކަހަލަ ހާދިސާގެ ވާހަކަތައް ކިޔާދިނީމަ ޒީކަށް ހީވަނީ ވަރަށް ގިނަ ކުދިން ހަމަ ބޮޑުތަކުރުފާނު ފަދަ ބަތަލަކަށް ވުމަށް ބޭނުންވާނެހެން، ނޫނީ ގައުމީ ދިފާއީ ބާރު ސިފައިންގެ މީހަކަށް ވުމަށް އެކުދިން ވަރަށް ބޭނުންވާނެހެން ހީވަނީ. ޔެސް. މިހާރު ހަމަ އަބަދުވެސް މިކަހަލަ ވާހަކަތައް ކިޔާދޭ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ދެން ކުޑަކުދިންނާ ގުޅޭ ގޮތަށް، ކުޑަކުދިންނަށް ހަމަ އިނގޭނެ ގޮތަށް ކިޔާދީފަ ހުރި ކުދިކުދި ވާހަކަތައް ވެސް މިހާރު ހަމަ އެކި އެކި ފޮތްތަކުން ފެނިގެން އެބަ ދޭ. އެ ވާހަކަ ހަމަ އެކި ބައިބަޔަށް ބަހާލާ ކުޑަކުދިންނަށް ކަމުދާނެ ގޮތަކަށް، އަޑުއަހާލަން ފަސޭހަވާނެ ގޮތަކަށް އެބަ ހުރި ވާހަކަ ފޮތްތައް ވެސް ނެރިފަ. އެހެންވީމަ ހަމަ ތިކުދިން މި ވާހަކަތައް ކިޔަން ބޭނުން ވަންޏާ، އިތުރަށް ބަލާލަން ބޭނުން ވަންޏާ، އަނެއް ވަރަށް ރަނގަޅު ކަމެއް އެއީ ހަމަ މި ފޮތްތައް ގަނެލައިގެން މި ވާހަކަ ކިޔުމުގަ އަމަލީ ގޮތުން އުޅެލައިފިއްޔާ ދޯ. މިހާރު މިހެން ރިޕޯޓެއް އަޑުއަހާލީމަ ހަނދާންވޭ މި ސްކޫލުގަ އެކި އެކި މުބާރާތްތަކުގަ މައުލޫމާތު އެއްކޮށްލަން އުޅުން ގޮތް. ހަނދާން ވޭތަ؟ ޒީކްވެސް އުޅެނީ ހަމަ ތިހެން ބައިވަރު ފޮތްތަކެއް ގަނެގެން ހަމަ މައުލޫމާތު އެއްކޮށްގެން ވާހަކަ ދެއްކުމުގެ މުބާރާތަށް ވެސް އަރަނީ. މި ހުރިހާ މައުލޫމާތުތައް އެކަމު ހުންނަނީ ފަހަތުގަ ފޮރުވިފަ. އަނެއްކާވެސް ކޮންމެސް ދުވަހެއް އައިމަ މި ހަނދާން ކުރެވެނީ ދޯ. މިހެން އެ މައުލޫމާތުތައް ހޯދިއިރު އެންމެ މި އާޝޯހު ކުރުވި މައުލޫމާތަކަށް ނޫނީ ދަސްކުރި އިރުގަ މިހާ ބޮޑުކަން ނޭނގޭ މައުލޫމާތު ކޮބާ ގައުމީ ދުވަހުގެ؟ އަސްލު ޒީކްމެން އޭރު މިސާލަކަށް މުބާރާތްތަކަށް ރެޑީ ވީއިރުވެސް އެ ފޮތްތައް ކިޔާލީމަ އެބަ އިނގޭ އެ ހުރިހާ ހާދިސާތަކެއް ހިނގާދިޔަ ގޮތް ވަރަށް ޑީޓެއިލްކޮށް. ދެން ބޮޑުތަކުރުފާނު އެދުވަހު ބޮޑުތަކުރުފާނުގެ ހިކްމަތްތެރިކަން އެނގުނީމަ އެ ކުރެއްވި، އެ ރޭއްވެވި ރޭއްވުންތައް އެނގުނީމަ އަސްލު ވަރަށް އާޝޯހުވި. އެއީ ގައުމަށްޓަކާ އަމިއްލަ އެދުމެއް ނެތި ބޮޑުތަކުރުފާނު ހަމަ މޭ އައްޑަނައަކަށް ދިއްކޮށްލާން ނުކުތީމަ ހަމަ ވަރަށް ސަޕްރައިޒިން ވޭ. ދެން ގައުމުގެ ދިވެހި ދަރިއަކަށް ވީތީވެސް އަސްލު ވަރަށް ފަޚުރުވެރިވޭ ބުނާ ހިތްވަނީ. އެހާ ކެރޭ ބޭފުޅުން ތިބޭތީ ދޯ. ކޮބާ މިހާ ހިސާބުން އަނެއްކާވެސް އެހެންވީމަ ހަމަ ސްކޫލް ކުއްޖެއްގެ އިހްސާސްތައް އަޑުއަހާލާނަން. ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުން ސަލާމަތްކުރުމަށް އެތަކުރުފާނާ އެތަކުރުފާނުގެ ބައިވެރިން ނިންމެވީ ވަރަށް މާތް މަގްސަދެއްގަ. އެހިނދު ދިވެހިރާއްޖެ ސަލާމަތްކުރުމަކީ އެ ބޭފުޅުންގެ މައްޗަށް އޮތް ވާޖިބެއް ކަމަށް ދެކިގެން. އެއީ ދިވެހިރާއްޖެ އަޅުވެތިކޮށްގެން ތިބި ޕޯޗުގީޒުން ދިވެހިންގެ ނަފްސާ ރޫހަށް ދެމުންދިޔަ ގެއްލުމަށް ކެތް ނުކުރެވޭތީ، އަނބިދަރިންގެ އިއްފަތް ފޭރި، ގެދޮރާ މުދާ ލޫޓުވެ، މާތްވެގެންވާ އިސްލާމް ދީނުން ބޭރުކުރުމަށް އެމީހުން ހިންގަމުންދިޔަ ލާއިންސާނީ އަމަލުތަކަށް ކެތް ނުކުރެވޭތީ، ނަޞާރާ ދީނަށް ހިތް ނުރުހޭތީ. އެހިނދު ދިވެހިރާއްޖެ އޮއްވާ އެ ތަކުރުފާނުގެ ބައްޕާފުޅު ޙުސެން ޚަތީބު ތަކުރުފާނު އެ މަގަށް ވަޞިއްޔަތްޕުޅު ކުރެއްވުމަކީ ވެސް އެ ތަކުރުފާނު ޖިހާދަށް ނުކުންނެވި ވަރަށް މުހިއްމު ސަބަބެއް. 17 އަހަރު ވަންދެން ދިވެހިރާއްޖެ އަޅުވެތިކޮށްގެން ތިބި ޕޯޗުގީޒުން ކިބައިން އަށް އަހަރުގެ ހަނގުރާމައަކަށް ފަހު ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދެއްވި. ކޮބާ؟ މައި. މައި ގައުމީ ދުވަހު ކުޑައިރު ކުރީ ކޮން ކަމެއް؟ ގައުމީ ދުވަހު ކުޑައިރު މި އާންމުކޮށް މި ކޮންމެ މުނާސަބާއެއް އަޔަސް ވެސް އެންމެ ފުރަތަމަ ވެސް މި ބައްޕަ ކުރާނެ ކަމަކީ ގޭގެ ޓީވީ ތައްޔާރު ކުރުން އަސްލު. ގޭގެ ޓީވީ ތައްޔާރުކޮށް އެ އަންނަ ރިޕޯޓުތައް އަޑުއެހުމުގަ އަނެއް ބައްޕަޔާ އެއްކޮށް އިންނަ ހަނދާން އެންމެ ގިނައިން ވަނީ. ދެން އަނެއް އާއިލާގަ މި ބޮޑުބޭބެމެން ގިނަ ފަރާތްތައް އުޅެނީ އެމްއެންޑީއެފްގަ. އެހެންވީމަ ހަމަ މިބުނީ އޭރުވެސް ހަމަ ހަނދާންވޭ ދުވެފަ އެ ޕެރޭޑް ބަލަން. ދެން ކިޔާނީވެސް ބޭން ބަލަން ދޯ، ބޭން ބަލަން ދެން ދާ ހަނދާންވޭ. މި މައި ލާނީވެސް ހަމަ ސިފައިން ގޭގެ އެ ކޮސްޓިއުމާ ވައްތަރު އެއްޗެއް. އައި ތިންކް ފުރަތަމަ އައިޑީ ކާޑު ވެސް ހައްދާފަ ހުރީ އޭތި ލައިގެން ކަންނޭނގެ. މައި އަތަކު މިވަގުތަކު ނަސީބަކުން ނެތް ފޮޓޯއެއް އިނގޭ. އެކަމަކު ޔެސް، އެ ފޮޓޯ އުޅޭނެ މިހާރުވެސް. އެ ދެން މައިގެ އެންމެ ކީކޭ ބުނާނީ ލޯބި ހަނދާންތަކު ތެރެއިން އެއް ހަނދާން. އަބަދުވެސް މި ކަޅުތުއްކަލާ ކޮށީގަ ވެސް އެއްވެސް ހަފްލާއެއް އޮތަސް ވެސް ހަމަ އެ ލައިގެން ދާނީ. އެކަމަކު އެ ލޯބި، އެއަށް އޮތް އިޙްތިރާމް އެ އައީ އަސްލު މި ވާހަކަތައް އަޑު އިވި، މީގެ ތެރޭގަ އުޅެވި، މީގެ އިތުރުން އަނެއް މި ބޮޑުބޭބެމެން އެކަމުގަ އުޅޭތީވެ، އެމްއެންޑީއެފްގަ އުޅޭތީވެ، އެ ފެނި. ހުރިހާ ކަމެއްގެ ތެރޭގަ ދެން އުޅެފަ ހުރީމަ ދޯ ހާއްސަކޮށް ދެން ވަރަށް ފާހަގަކުރެވޭ މި ގައުމީ ދުވަހު އަނެއް މި ރިޕޯޓުތައް ބަލާ އެ ވާހަކަތައް ޑިސްކަސް ކޮށްފަ މިހާރު އެކަހަލަ ކަމެއް ދިމާވެއްޖެއްޔާ ކިހިނެއްތޯ ބަޔަކު ކަން ކުރާނީ؟ އަބަދުވެސް މި ވާހަކަތައް ބައްޕަ ދައްކާނެ ގޭތެރޭގަ. މި އެ ކުއްޖެއްގެ ޚިޔާލު ހުރިގެން ހޯދާނެ. ކިހިނެއްހޭ ހީވަނީ ކަންތައްތައް ވާނީ؟ ކޮންމެހޭ ފުރަތަމަ ނިކުންނާނީ ދޯ؟ ތީ ހަމަ ވަރަށް ބޮޑު ސުވާލެއް ކަންނޭނގެ. ވަރަށް ބައިވަރު ސުވާލު. އެހެންވީމަ ހިނގާ އަނެއްކާވެސް ހަމަ މި ވާހަކަ ކުރިއަށް ގެންދަމާ ދޯ. މިހާ ހިސާބަށް އަނެއްކާވެސް ރިޕޯޓެއް ޖެހިލާނަން. މާލޭގަ ކުރެވުނު މަތިވެރި ކާމިޔާބު. އެންމެ ފަހުން ކުރިމަތިލުން ފެށުނީ 1573 ވަނަ އަހަރު. އޭރު ޕޯޗުގީޒުން އިއުލާން ކޮށްފަވަނީ އެމީހުން ނިކަން އަވަހަށް ހުރިހާ ދިވެހިންނަށް އިސްލާމް ދީން ދޫކޮށް، ކްރިސްޓިއަން ދީނަށް ވަނުމަށް މަޖުބޫރު ކުރާނެކަން. މިއީ ތަކުރުފާނަށް އެންމެ ފަހުގެ ފުރުސަތު ކަމުގަވި. އެއާއެކު މުޙައްމަދު ތަކުރުފާނަށް ވިސްނިވަޑައިގަތީ އަވަހަށް އަމަލު ކުރަން ޖެހޭކަން. އެހެން ނޫނީ މާ ލަސްވެދާނެކަން. މަޖުބޫރުން ދީން ބަދަލުކުރުމުގެ ކުރީރޭ މުޙައްމަދު ތަކުރުފާނުގެ ތިން ބެއިން މާލެ ދަތުރުކުރެއްވި. އެބޭފުޅުން ހަރަކާތްތެރިވީ އެއްވެސް މީހަކަށް ނުފެންނާނެހެން ވަރަށް ފަރުވާތެރިކަމާ މަޑުމައިތިރިކަމާއެކު. ދެން އެންމެ ރަނގަޅު ދަނޑިވަޅެއް ބަލާ، އެބޭފުޅުން ފުރިހަމަ ބާރަކާއެކު ހަމަލާދިން. މުޙައްމަދު ތަކުރުފާނު ހިތްވަރާއެކު ހަނގުރާމަ ކުރައްވާ، އެމަނިކުފާނުގެ ބަޑިން ޕޯޗުގީޒުގެ ވެރިޔާ އަނދިރި އަނދިރިއަށް ހަމަލާދިން. އެހިނދު އެމީހުންގެ ވެރިޔާ ވެއްޓުމުން ޕޯޗުގީޒް ސިފައިން ބިރުން ފިލައިގެން ދިޔަ. އެއާއެކު 15 އަހަރުގެ ދިގު މުއްދަތަކަށް ފަހު ދިވެހިރާއްޖެ އަލުން މިނިވަންވި. ދިވެހިރާއްޖެ އަލުން ދިވެހިންނަށް ލިބުނު. މިހާރު އަނެއްކާވެސް ހަމަ ވާހަކަ ކުރިއަށް މިދިޔަ އޭގެ ތެރެއަށް ވަދެވޭ ތި ބަލާލީމަ. އަލަށް ފެނުން ހަނދާންވޭ މައި ދޯ. ކުއްޖަކާ ގުޅާލައިފަ މިއޮތީ. އައްސަލާމު ޢަލައިކުމް ކައި. ކައި؟ ކައި ކޮން ހިސާބަކުން ތި ގުޅާލީ؟ މާމަފާނު. ކޮން ހިސާބަކުންނޭ؟ މާމަފާނު. މާފަންނު. މައި ހީކުރީ ރަށެއްގެ ނަން ކިޔަނީ ކަމަށް އިރުކޮޅެއް. ނަސީބެއްނު ދޯ މާފަންނުން ތި ގުޅާލީ. ކޮބާ ނުނިކުންނަންތަ މިއަދު؟ ހިނގާ ޓީވީ އަޑު ފުރަތަމަ މަޑުކޮށްލަން ދޯ. ދޫންޏެއްތޭ ގޮވަނީ، ޓީވީގެ އަޑެއް ނޫން އެއީކީ. ދޯ؟ އޯއި ދޫންޏެއް. އާ، ހަމަ ދޫންޏެއް ގޮވާ އަޑު އިވެނީ. ވަރަށް މި ރަށެއްގެ ތެރެއަށް މަޑުމަޑު ދެން އިތުރަށް ބޭނުންވާނެ މޫދުގެ އަޑާ. މިހެން ފަނު ރުކުގެ އަޑާ. ކޮބާ އަޑެއް ކައި ކޮންކަހަލަ ދޫންޏެއް ތި ގެންގުޅެނީ؟ ލަވްބާޑް. ލަވްބާޑެއް ތި ގެންގުޅެނީ. މައިއަށް ހީވަނީ ލަވްބާޑާ ދެ ކުދިން ކަންނޭނގެ މިއަދު ތި ބައިވެރިވީ ދޯ. ލަވްބާޑަށް ކިޔަނީ ކޮން ނަމެއް؟ ތިން ލަވްބާޑް ނަމެއް. ނުދެން ނަމެއް؟ ކޮން ނަމެއް ކިޔަނީ؟ އެކަކީ ޒީ، އަނެކަކީ ސުނޯ، އެކަކީ ލިޔަމް. ކޮކަޓެލް އިންނާނެ، އެއަކީ މެލޯ. ވަރަށް ބައިވަރު ދޫނި އެބަ ގެންގުޅޭ ދޯ؟ ހީކުރީ އެކަތި ކަމަށް. އެހެންވެ ކަންނޭނގެ އެހާ އަޑުގަދައީ ވެސް ފަހަތުން އިވޭ އަޑު. އެކަމް މި މިހާރު ތިޔާމެދު ބުނާނެ އެއްޗެއް ވެސް މިވަގުތު ނާދޭ ސިކުނޑިއަށް. ހިނގާ އެހެންވީމަ މިއަދުގެ ސުވާލު ޖެހިލަމާ ދޯ؟ އޯކޭ. ކައި ރިޕޯޓް އަޑު އެހިންތަ ދެންމެ؟ ރިޕޯޓް އަޑު އެހިންތަ ދެންމެ؟ އެހެން ވެއްޖެ އެނގޭނެ މި ޖަވާބު. ޒިކް ބަލާލަމާ؟ ހިނގާ. ކައިއަށް އޮތް ސުވާލު. އުތީމުން މާލެ ދަތުރުކުރުމަށް ބެންނެވި އޮޑިއަށް ކިޔަނީ ކޮން ނަމެއް؟ އޯކޭ. ހ، ސަރާސަރު. ށަވިޔަނި، ބޮޑު އޮޑި. ނޫނު، ކަޅު ފުންމި. ކޮބާ؟ ފެނިއްޖެތަ ޖަވާބު؟ އަދި ދެންމެ. ދޫނި ގާތު އަހާލަބަލަ ޖަވާބު. ކަޅު ފުންމި. ޔަގީންތަ؟ ނޫނު. ނޫނު. ހެމުން ޖަވާބު ދިނީ ދޯ؟ ބަލާލާނަންތަ؟ ބަލާލާފި. ޖަވާބު ބަރާބަރު. ކަޅު ފުންމީގެ އެއްވެސް މިސާލެއް ދުށިންތަ؟ ލައްބަ. ކޮންތާކު؟ މިހާރު ހުރޭނު ވަރަށް ރީތިކޮށް ކުޑަކުޑަ އެއްޗެއް ވެސް ހަދާފަ ދޯ ތައްޔާރުކޮށްފަ. އެގްޒިބިޝަނުން ދުށިންތަ؟ އެއްވެސް އެގްޒިބިޝަނަކުން ދުށިންތަ؟ ނޯ. އަހަ. މިހެން ބާއްވާ އެކި އެކި ދިވެހި އެގްޒިބިޝަންސްތައް ބަލާލަން ވާނެ އިނގޭ. ހުންނާނެ ހަމަ ކަޅުއޮށް ފުންމީގެ މިސާލު ހަދާފަ ހަމަ. އެކި އެކި ސައިޒުގެ ހުރޭ ދޯ. އެކަމަކު ދެން މި އެއްކޮށް މިހެން އެތެރެ ބޯ ދިއްކޮށްލެވޭ ވަރުގެ އެއްޗެއް ވެސް ހުންނާނެ އިނގޭ. މިހާރު ދާރުލް އާސާރު ކައިރިން ވެސް ފެންނަ ކަމަށް ވަނީ. ދާން ވާނެ ދޯ؟ މި ކަޅުއޮށް ފުންމީގެ ވާހަކަ އެހާވަރަށް ދައްކަނީ ކީއްވެގެންކަން އެނގޭތަ؟ ނޭނގެ. ނޭނގެ؟ އަޅެ، އަޅެ. ވިސްނާލާފަ ބުނެބަ. ކީއްވެގެންތޯ ކަޅުއޮށް ފުންމި އެހާ މޮޅުވެގެން މިއުޅެނީ އަސްލު؟ ހަމަ ހުރިހާ ދޯންޏެއް ވެސް ކުރިއަކަށް ނުދާނެ. ކީއްވެ ކަޅުއޮށް ފުންމި މުހިއްމީ؟ ވެލް. ވަރަށް ބޮޑު ގެސްއެއް ކޮށްލަބަ. ކާއި ބެލިންތަ ކާޗޭސް؟ ކާރު މިހެން ފަހަތުން ފަހަތުން ދުއްވާތަން ދުށިންތަ ކާރު ރޭސް އެއްޗެހި؟ ނޯ. ނުބަލަ. ކޮންކަހަލަ ކާޓޫނެއް ބަލަނީ އަނެއްކާ؟ މިސާލެއް މިހެން ވިސްނާލާ. އޭރުގަ ދެން ހުރި ހުރިހާ ދޯންޏަކަށްވުރެ މި ސްޕީޑް ވަރަށް ބާރަށް ދުވާ ބޯޓް، އަނެއް ދޯންޏެއް އެއީ ކަޅުއޮށް ފުންމިއަކީ. އިނގޭ؟ އެކަމަކު އެހެން އޭތި ބަންނަން އިނގުން އެއީ މޮޅުކަން. އިނގޭ؟ އޭރުގަ ނޯންނާނެ އިންޖީނެއް ވެސް. އިންޖީނު ނެތި ހުރިހާ އެއްޗަކަށްވުރެ ބާރުވީމަ މާނައަކީ ވަރަށް މޮޅަށޭ ބަނދެފަ އެހެރީ ދޯ؟ ވަރަށް ވިސްނާފަ. މިހާރު ކޮންމެސް ވަރަކަށް އެނގިއްޖެ ދޯ؟ ކަޅުއޮށް ފުންމީގެ އިތުރު މައުލޫމާތު ހޯދަން ވާނެ އެހެންވީމަ. މިހާރު ހޯމްވޯކެއް ދިނީމަ އިނގޭ. ކައިއަށް އެހެންވީމަ ހަދިޔާ ލިބޭނެތަ؟ ހަދިޔާ ލިބޭނެ. ހަމަ ވަރަށް ރަނގަޅަށް ފުރިހަމައަށް ޖަވާބު ދިނީ އެހެންވީމަ ހަދިޔާ ލިބޭނެ ކައިއަށް. ކައި އެހެންވީމަ ޓީވީއެމުން ގުޅާލާނެ ކައިއަށް ހަދިޔާ ފޯރުކޮށްދޭން އިނގޭ. ތެންކް ޔޫ. ޝުކުރިއްޔާ. އެހެންވީމަ، ހަދިޔާ ބަހަމުން މި ގެންދަނީ ހަމަ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ބައިވެރިވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ސުވާލު ދިނީމަ ސުވާލުގެ ޖަވާބު ފުރިހަމަ ކޮށްލައިފިއްޔާ ހަދިޔާ ލިބޭ ގޮތަށް މިއޮތީ. މިހާރު އެކަމަކު މި ކަޅުއޮށް ފުންމީގެ ވާހަކަ ދެކެވުނީމަ، ކަޅުއޮށް ފުންމީގެ ވެސް މިސާލެއް ދުށިންތަ؟ ވަރަށް ކުޑަކުޑަ މިސާލެއް ފެނުން މަތިން ހަނދާންވޭ. ވަރަށް ކުޑަކުޑަ ދޯންޏެއް ހަދާފަ. އެ ކޮން އިރަކު؟ އެއީ ޒީކަށް ހީވަނީ ކޮންމެސް އެގްޒިބިޝަންއަކުން ކަންނޭނގެ. އެކަހަލަ އެގްޒިބިޝަންތަކަށް ދިޔާމަ އަސްލު ހަމަ މައި ބުނިހެން. ދިވެހިންގެ އުފެއްދުންތެރި މަސައްކަތްތައް ހުންނަންޏާ އަބަދުވެސް ކަޅުއޮށް ފުންމީގެ ކޮންމެސް އެއްޗެއް ފެނިގެން ދާނެ އިނގޭ. މިހާ ހިސާބުން އަނެއްކާވެސް ބަލާލާނަން ހަމަ ގައުމީ ދުވަހުގެ މުނާސަބާގަ ލަވަޔަކަށް. މީ ދިވެހި ގައުމުގެ ކުޑަކުދިން ގައުމީ ދުވަހު އުފުލާ ޝިޢާރު. މީ ދިވެހި ލޮބުވެތި އުންމަތަށް. ސިއްތިމާވާގެ އާލާސްކަންފުޅު. ކަނބާއައިސާ ރަނި ކިލެގެފާނު ދަނޑެހެލު ވާހަކަ ދެއްކެވި ރޭގެ އަނެއް ދުވަހު އިރުއެރި އެތައް ތަނޑަކަށް އަރާން ދިޔައިރުވެސް، ސިއްތިމާވާ ރަނި ކިލެގެފާނަށް އައްޔެއް ނުވިލުނު. ކަންބޮޑުވާހާ ގިނައިރުވެގެން ކަނބާއައިސާ ރަނި ކިލެގެފާނު ވާރުގެ މެދު އުނދޯލި ދާންކޮޅުގެ މަސާރިކޮޅު ނަންގަވާ ބެއްލެވިއިރު، ދަރިކަނބަލުން އޮންނެވީ ދިމާ އުޑުތިލަމަތިން. ދެލޯފުޅު ހުރީ ރީތިކޮށް ހުޅުވިފަ. ކަޅިފުޅު ހުރީ ހުއްޓިފަ. ކަނބާއައިސާ ހަރު އަޑުފުޅުން ކީރިތި ކުރައްވާ، ދަރިކަނބަލުންގެ މޫނުފުޅުގަ ހައިދަރާބާދުގެ މޮޅު ފިނިފެން އުނގުޅުއްވާ، ލަންސިމޯ ފަންކާކޮޅަކުން ވިއްސަވާ، މިކަހަލަ ގޮތްތަކަކަށް އުޅުއްވާތާ އެތައް އިރަކުން ކުޑަކޮށް ކަޅިފުޅު ހިނގާން ފަށާފި. ހޭފުޅު ދަނީ ކުޑަކޮށް ހުންނައިރާ، އަމްދުން ނުހުންނައިރާ. ސިއްތިމާވާ ރަނި ކިލެގެފާނުގެ އާލާސްކަންފުޅު ދިޔައީ ބޮޑުވަމުން. ކަނބާއައިސާ ރަނި ކިލެގެފާނު ވެސް ދަނީ ހިކި އަނަރޫފަވަމުން. މިހާ ހިސާބަށް ދިޔައިރު ފަންޑިތަވެރިންނާ ބޭސްވެރިން ގާތްގަނޑަކަށް ހުސްވެއްޖެ. ބޮޑެތި ކަންކަމުގަ އަތޮޅުވެރިން ވެސް ލަފާ އައްސަވާ އުޅުއްވާ ހުރިހާ އެންމެންގެ ލަފާ އެއްސެވިއްޖެ. ދެން ތިއްބެވީ ހަމައެކަނި އުތީމު ތިން ބެއިން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާ ދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. އެކަމްލަ ހާދަ ރީތިވެގެން. ދެން ހިނގާ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. އަޅޭ، އިންޓަރނެޓްގަ ވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި؟ އާ، ވަރަށް ބޮޑުވެއްޖެ. ދަރިފުޅު ފެނުމުން ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. ހާދަ ހަމަޖެހިލަން ކޮއްކޮ ތިއޮތީ. ޑެޑީ ބުނީ ޑެޑީ ގެސްޓް ހައުސްގެ އެއްވެސް ކަމަކާ ހާސްވާކަށް ނުޖެހޭ. ކޮއްކޮ ތި ދައްކަނީ ކޮން ވާހަކައެއް؟ ކޮއްކޮ އެ ދައްކަނީ ގެސްޓް ހައުސް އިންޝުއަރެންސް ޕްލޭންގެ ވާހަކަ. މި ޕްލޭންގެ ދަށުން ލިބިދާނެ ހުރިހާ ގެއްލުމެއް ކަވަރ ކުރާނެ. ދެން ކޮންކަމަކާ ހާސްވާންވީ؟ އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އަދިވެސް އެއްފަހަރު ހަމަ ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ގައުމީ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ އަރިސް ކުރަން. މިހާރު ހަމަ ލައިވްގަ މިތިބީ މައިޔާ ޒީކާ ތި ބޭފުޅުންނާ ވާހަކަ ދައްކާލަން ތައްޔާރު. ކުޑަކުދިންނާ އަސްލު ބޮޑަށް ހަމަ ގޭގަ ތިބި ތުއްތު ކުދިންނާ ވާހަކަ ދައްކާ ހިތްވަނީ. އެކަމު މިހާރު ދެން މިހާ ވަގުތު ވީމަ މައްޔަށް ހީވަނީ ގިނަ ކުދިން އުޅޭނީ މާލޭގަ ވެއްޖެ، މަގުމަތީގަ. މާލޭގަ ވެއްޖެ ހަމަ ޚާއްޞަކޮށް އުޅޭނީ މިހާރު ރޫޓް މާޗްގެ ތެރޭގަ ކަންނޭނގެ މައި ހީވަނީ. އޭގެ އިތުރުން ހަމަ ރަށްރަށުގަ ވެސް ކުދިކުދި ކަންކަން ހުންނާނެ މިހާރު ހަމަ އެ ކުދިންނަށްޓަކާ ތައްޔާރު ކޮށްލާފަ. މީ އެކަމަކު ގިނަ ކުދިންގެ ވާހަކަތަކުން ހަމަ ހައިލައިޓަކަށް ވެގެން މިދަނީ ސްކޫލްގެ އެސެމްބްލީ ނޫނީ ސްކޫލްގެ ކޮންމެސް ޚާއްޞަ ކަމެއް މިއަދަށް ރާވާލާފަ އޮތް ކަމެއް. އެގޮތުން މިހާރު ވާހަކަ ދައްކާލައިފިން ޒީކްގެ ހަނދާންތަކާ، މައިގެ ހަނދާންތަކާ އެކި އިރު ބަލާލިޔަސް ހަމަ މި ހުންނަނީ ހަމަ ދާދި އެއްގޮތަކަށް ދޯ؟ އެއްގޮތަކަށް ހަމަ ހުރިހާ ސްކޫލަކުން ވެސް ފާހަގަ ކުރަނީ ދޯ؟ މިހާރު ހަމަ މިއަދު މި އެކި ވަރުވަރުން ހަމަ ވާހަކައިގެ އެކި ދިމައަށް ދަމުން މިދަނީ މައުލޫމާތުތައް އެއްކުރަމުން، ސުވާލުތައް ވެސް ކުރަމުން. އެހެންވީމަ، މިހާ ހިސާބުން އަނެއްކާ ވެސް މި ބަލާލަނީ ހަމަ މިއަދުގެ ރިޕޯޓަށް. މިނިވަންކަމަށްފަހު ދިރިއުޅުން. މި ކާމިޔާބަށްފަހު ދިވެހި ރައްޔިތުން މުޙައްމަދު ތަކުރުފާނާ ދިވެހިރާއްޖޭގެ ވެރިކަން ހަވާލުކުރެއްވި. އެމަނިކުފާނު ރާއްޖޭގެ ވެރިކަން ކުރެއްވީ މީލާދީން 1573އަކުން ފެށިގެން 1585ގަ އެމަނިކުފާނު އަވަހާރަވުމާ ހަމަޔަށް. ދިވެހިރާއްޖެ ދެން ދުވަހަކުވެސް ބޭރުގެ ބާރުތަކާ ދެކޮޅަށް މިހާ ބަލިކަށި ނުވާނެހެން، މުޙައްމަދު ތަކުރުފާނު ރާއްޖޭގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން ކަށަވަރު ކުރެއްވި. އެކަމަށްޓަކާ ގައުމުގެ ފުރަތަމަ ދިފާއީ ނިޒާމް އެމަނިކުފާނު އުފެއްދެވި. މިހާރު އެއީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް ނުވަތަ އެމްއެންޑީއެފްއަށް ތަރައްގީވެފަވާ ނިޒާމެއް. މިއީ ރާއްޖެއަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް. ނަމަވެސް މުޙައްމަދު ތަކުރުފާނުގެ އެންމެ ބޮޑު ކާމިޔާބަކީ ދިވެހި ރައްޔިތުން ބޭރު ބައެއްގެ އަޅުވެތިކަމުން ސަލާމަތްކުރުމާ ދިވެހި ގައުމުގެ ދީނެއްގެ ގޮތުގަ އިސްލާމް ދީން ދެމެހެއްޓުން. އެމަނިކުފާނުގެ އެ ހިތްވަރު ނެތްނަމަ، ދިވެހިރާއްޖެއިން އަބަދުގެ އަބަދަށް އިސްލާމް ދީނާ، އީމާންކަމާ، ސަގާފަތް އެކީގަ ގެއްލިގެން ދިޔައީ. މުޙައްމަދު ތަކުރުފާނަކީ ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ބަތަލެއްގެ ގޮތުގަ ހަނދާން ކުރަންޖެހޭ ސަބަބަކީ އެއީ. އަހަރެމެން ގައުމީ ދުވަސް ފާހަގަކުރާ ގޮތް. މިއަދު ދިވެހިން ގައުމީ ދުވަސް ފާހަގަކުރަނީ ފަހުރުވެރިކަމާ އުފަލާއެކު. މާލެއާ ރާއްޖޭގެ އެކި ރަށްރަށުގަ މީހުން ބައިވެރިވަނީ ޕެރޭޑްތަކާ، ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުތަކާ، ސިފައިންނާ ފުލުހުންގެ ރޫޓް މާޗްތަކާއެކު. ސްކޫލްތަކުން ވެސް ހާއްސަ ހަރަކާތްތައް ރާވާ، ކުދިންނަށް މުޙައްމަދު ތަކުރުފާނުގެ ވާހަކަ ދަސްކޮށްދެއްވާ. ދުނިޔޭގެ ނިސްބަތުން ގައުމު ކުޑަވިޔަސް، ކޮންމެ ދިވެއްސަކަށްމެ މި ދުވަހަކީ ދިވެހި ރައްޔިތުން އެންމެން އެއްބައިވެ، އެކައްޗެއް ކިޔައިގެން ތިބޭއިރު، މާ ވަރުގަދަކަން ހަނދާންކޮށްދޭ ދުވަހެއް. ދިވެހި ގައުމީ ދުވަހަކީ ހަމައެކަނި ތާރީހަށް ބަލައިލުމެއް ނޫން. މިއީ ހިތްވަރާ، އީމާންކަމާ، އެއްބައިވަންތަކަމުގެ އަގުތައް ހަނދާންކުރުމުގެ ދުވަހެއް. ޕޯޗުގީޒުން ބޭނުންވީ އަހަރެމެންގެ މިނިވަންކަން ނިއުޅައިގަނެ، އަހަރެމެންގެ ދީން ބަދަލުކުރުމަށް. ނަމަވެސް، އައްސުލްޠާން މުޙައްމަދު ތަކުރުފާނާ އެމަނިކުފާނުގެ އަހުން އެކަމަށް ފުރުސަތެއް ނުދެއްވި. ހިތްވަރާ، ވިސްނުންތޫނުކަމާ، ރޭވުންތެރިކަމާއެކު، އިސްތިޢުމާރުކުރި މީހުން ބަލިކޮށް، ދިވެހިރާއްޖެއަށް އަނބުރާ މިނިވަންކަން ހޯދައިދެއްވި. ތިޔަ ކުދިން ކޮންމެ އަހަރަކު ގައުމީ ދުވަސް ފާހަގަކުރާއިރު، އަހަރެމެން މި ހިތްވަރުގަދަ ބަތަލަށް ޝަރަފް އަދާކޮށް، އަހަރެމެންގެ މިނިވަންކަމާ، ސަގާފަތާ، އީމާންކަން އަބަދުވެސް ރައްކާތެރިކުރަންޖެހޭކަން ހަނދާންކުރަންވާނެ. ހަނދާނުގެ ފަށްފުށުން މި ފެންނަ ތާރީޚީ ބަޔާނެއްތާ، އަދާ އަޅިއަށްވެ މިނިވަންކަން މި ދީބުގެ ދިޔަ ޒަމާނެއްތާ. އާދެ، އެންމެ ދިގު މުއްދަތެއްގެ އަޅުވެތިކަމުން މި ދީބު މިނިވަންކޮށްދެއްވި ބަޠަލަކީ މުޙައްމަދު ތަކުރުފާނު. އެމަނިކުފާނު ޤައުމުގެ އާދޭސް އަޑުއެއްސެވި. ޤައުމުގެ ގޮވުންތަކަށް އިޖާބަ ދެއްވި. ޤައުމުގެ ހިތުގެ ގިލަންތަކަށް ފަރުވާ ދެއްވި. އެމަނިކުފާނު ތުއްޕުޅުއިރު ތުނޑިމަތީގަ ދޫނި ހިއްޕަވަން އުޅުއްވިއިރު، ދޫނި ހިއްޕަވާ، ދެންވެސް ހިއްޕަވާނަމޭ ބުނެ އެ ދޫނިތައް މިނިވަން ކުރެއްވި. މިއިން އެނގެނީ، މުޙައްމަދު ތަކުރުފާނަކީ އޭރުވެސް ވަރަށް ހުޝިޔާރު، އަދި މިނިވަންކަމަށް ވަރަށް ލޯބި ކުރެއްވި ބޭކަލެއްކަން. އެމަނިކުފާނަކީ މީހުން ބިނާ ކުރުމުގެ ދުރު ވިސްނުން ގެންގުޅުއްވި ބޭކަލެއްވެސްމެ. ނިކަން ބައްލަވާ، ދަނޑެހެލަށް ނިސްބަތްކޮށް އެމަނިކުފާނު ވިދާޅުވީ ކީކޭތޯ؟ މީހުން މީހުންނަށް ވަނީ މީހުން މީހުންނަށް ހެދީމައޭ. އެމަނިކުފާނުގެ ޒިކުރާ އަބަދުވެސް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ދެމިހުންނާނެ. އެއީ މިނިވަންކަމުގެ ރަމްޒު، ދިވެހި ވަންތަކަމުގެ ދިފާޢީ ބަޠަލު. ދޮންފަސް ކުދި ފިނޮޅުތަކޭ. ރާއްޖޭގެ ނުލާކަން ދޭހަވީ. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް. އަނެއްކާވެސް ހަމަ ރިޕޯޓެއް ބަލާލެވިގެން މިދިޔަ. މިހާރު އެއްކޮށްހެން ގާތްގަނޑަކަށް ހަމަ ވަށާ ޖެހިފައޭ މިއޮތީ ދޯ. އަނެއްކާ ފެންނަ ކޮންމެ ފަހަރަކުވެސް އިތުރު އާ މައުލޫމާތުތަކެއް ލިބެމުން ހަމަ މިދަނީ. މުތާލިއާ ކުރުމުގަ އަސްލު މިއަދު ހަތަރުދަމު ހޭދަވެގެން މިދަނީ. އެކަމަކު، ވަރަށް މުހިއްމު ކަމެއް އަސްލު މި ފަދަ ދުވަސްތައް ފާހަގަ ކުރަމުން ދާ އިރުގަ، އެ ފާހަގަކުރާ ސަބަބު ހަނދާން އާ ކުރުން. އެހެން ނޫނީ އަސްލު އޭގެ ބޭނުން ނެތިގެން އެބަދޭ ދޯ. ވަރަށް ބޮޑަށް ވެސް. ހަމަ މި ކިޔާލަނީ ހަމަ ހުރިހާ އުމުރު ފުރާއެއްގެ ވެސް ވާހަކަ. މި އިތުރުން ހަމަ މިއަދު އެބަ އެކި އެކި ޕްރޮގްރާމްތައް އަދިވެސް ހަމަ ރާވާލެވިފަ. އެއީ މިރޭގެ ޕްރޮގްރާމް ބޮޑުތަކުރުފާނުގެ ޖިހާދު އަސްކަރީ ނަޒަރަކުން. މީގެ އިތުރުން 11 ޖަހާއިރު މިނިވަން އައްޑަނަ. މީވެސް ހަމަ ގައުމުގެ އެކި އެކި ވާހަކަތައް މީގެ ތެރެއަށް ފީނާލާ، ބަލާލާ، މީގެ ފުންމިން އަސްލު ބަލާލީމަ މި އިނގެނީ ކިހާ ވަރެއްގެ ވިސްނުމެއްކަން، ކިހާ ވަރެއްގެ ރޭވުމެއްކަން، ކިހާ ވަރެއްގެ މޮޅެއްކަން، ކިހާ ވަރަކުން ކަން މި ހޯދީ. ވަރަށް ބައިވަރު އިބްރަތްތަކެއް ލިބިގެން ދޭ ހަމަ މިކަހަލަ މި ގެންނަ ރިޕޯޓްތަކާ ޕްރޮގްރާމްތަކުން. އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް އަސްލު ތުއްތު ކުދިންނާ މިހެން ބައްދަލުކޮށްލެވުނީމަ އެކުދިންގެ ވާހަކަތައް ވަރަށް ތަފާތު. މިފަދަ ދުވަސްދުވަހާ މި ގުޅޭގޮތުން ސުވާލު ކޮށްލީމަ، މި ގިނަ ފަހަރު ދެން މި މިނިވަންކަމުގެ ވާހަކަތައް ބުނެލީމަ، މި މިސާލުތައް އާއްމުކޮށް އަންނަނީ ސްކޫލްގެ މި ކޮންމެސް އެއްޗެއް މި ގެންގުޅޭ ސާމާނު ގެއްލުނީމަ ނޫނީ ނުލިބުނީމަ އެވާ ދެރައިގެ ވާހަކަތައް ނޫނީ ގޭތެރޭގެ ވާހަކަތައް. އެއީ އަސްލު މިނިވަންކަމުގެ މުހިއްމުކަން އެންމެ ފަސޭހައިން އިނގޭނީ އެ ވާހަކަތަކުން ކަންނޭނގެ. ދެން މިގޮތަށް ވަރަށް އުފާވޭ މިފަދަ ދުވަސްދުވަހު މި އެކިއެކި ހަރަކާތްތައް އޮންނަ އިރުގަ ކުދިން އެ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށް ފޯރީގަ އުޅޭތީވެ. އަދި މައުލޫމާތު އަންނަނީ މާ ފަހުން ކަންނޭނގެ މަޔަށް ހީވަނީ. ކަމެއް އޮންނާތީވެ، ފާހަގަކުރާތީވެ، ކުލަގަދަ ވާތީވެ މި ދަނީ އަސްލު ދޯ. އެއީ ކަންނޭނގެ އެންމެ ފުރަތަމަ ކުޑައިރުގެ ހަނދާންތަކަކަށް މިދަނީ. އެކަމަކު މިގޮތަށް ހަމަ މި އަޅުގަނޑުމެންގެ މި ސެގްމެންޓްތަކުގެ ބޭނުމަކީ ހަމަ އެކި ގޮތްގޮތުން އެކި އެކި ޕްރޮގްރާމްތަކުގެ ޒަރީއާއިން ގައުމީ ދުވަހުގެ ހަނދާން އާކުރުން. ކޮބާ ޒީކް، މިހާރު ދެން މި މައިމެންގެ ދަންފަޅި ވެސް ނިމުމަކާ ހަމަޔަށް އަންނަނީ އެވެ. މިހާރު ޓީވީ ބަލަން ތިބި ކުޑަކުދިންނަށް ކީކޭ ބުނެލާނީ؟ ކޮންމެސް އެއްޗެއް ބުނެލަން ވާނެ. ދެން މިއަދު ވީމަ ހަމަ ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިންނަށް ވެސް ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން ބޭނުންވަނީ. ދެން ޒީކް ދޭނެ ނަސޭހަތަކީ ހުރިހާ ކުދިން ވެސް މި ފެންނަ ޕްރޮގްރާމްތަކާ ނުވަތަ ރިޕޯޓްތަކުން އެ ލިބޭ ފިލާވަޅުތައް ރަނގަޅަށް ދެނެގަންނައްޗޭ، އިބްރަތްތައް ދެނެގަންނައްޗޭ. ދެން އެ ލިބޭ ހުރިހާ މައުލޫމާތުތަކެއް ވެސް ފަހުން ހަނދާން ކުރުމަށް އަމަލު ކުރަން މަސައްކަތް ކުރައްޗޭ. އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް، ކޮންމެ ކުއްޖަކު ވެސް ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް ޒީކް ދެކެނީ. ދެން އަމަލު ކުރާށޭ ބުނީމަ ހީކޮށްފާނެ އަދި އެހާ ބޮޑު ކަމެއް ނުހިނގޭ ދޯ. އެކަމަކު އަސްލު ހަމަ ޓީވީ ބަލާ ހުރިހާ ކުޑަކުދިން ގާތުވެސް ބުނެލަން ބޭނުންވޭ ފަށާނީ ބޮޑެތި ކަންކަމުން ނޫން. ފަށާނީ ވަރަށް ކުދި ކުދި ކަންކަމުން. މިސާލަކަށް ބޮޑުތަކުރުފާނުގެ ދިރިއުޅުމުގެ އެކި އެކި ވާހަކަތައް މި ކިޔާލަ ދޭއިރު ވަރަށް ފާހަގަވަނީ ވަރަށް މުރާލި ބޭފުޅެއްކަން. މި ދެން އެންމެ ކުޑަކޮށް ކީކޭ ބުނާނީ މި ކަންނެތްވެފަ ނުހުންނާށޭ. އެވެސް ހަމަ ލިބޭނެ ނަސޭހަތެއް. އެގޮތަށް ހަމަ ވަރަށް ބައިވަރު ނަސޭހަތްތައް ހުންނާނެ. ދުރާލާ ކަންކަން ތައްޔާރު ކުރުން، މީހުންނާ ގުޅިގެން އުޅެން މަސައްކަތް ކުރުން، މި ދިރޭތަކެއްޗަށް ލޯބި ކުރުން، އެ އެއްޗެހީގެ މި ދިރިއުޅުމަށް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ބަލާލަފަ އެބަހުރި ދިރިއުޅުމުގެ ތެރެއިން ދޯ. އެހެން އެގޮތަށް ހަމަ ކުދި ކުދި ރަނގަޅު ސިފަތައް ނަގާ އެ ކަންކަން މިހެން އެކި އެކި ކަންކަމުގަ ދިރިއުޅުމުގެ ސްކޫލުގަ، ގޭގަ، ކޮއްކޮމެން، ބޭބެމެން، ދައްތަމެން، މަންމަމެންނާ އުޅޭއިރުގަ ކޮށްލެވުނީމަ ހަމަ އެއީ ވަރަށް ބޮޑު ތަފާތެއް. މިސާލަކަށް ހަމަ ސްކޫލުގަ މި ހިނގާ ކަންކަން ލީޑުކޮށް، ސްކޫލުގެ ތެރޭގަ މި ގެންނަ ކުދި ކުދި ބަދަލުތައް ވެސް މައި ހީވަނީ ވަރަށް ފާހަގަ ކުރެވޭ ކަންނޭނގެ ސެކަންޑްރީއާ ހަމައަށް. އަސްލު ސެކަންޑްރީ ސްކޫލް. ދެން އަދި މިހާރު ތިއުޅެނީ ސީއެޗްއެސްސީގަ. މަޔަށް ޔަގީން ހަމަ މި ލީޑަރޝިޕް ރޯލްތަކުގެ ވާހަކަ ދައްކައިފިއްޔާ ގައުމީ ދުވަހުގެ ވާހަކަ އަބަދުވެސް އަންނާނެކަން ދޯ. ހުރިހާ ވާހަކަތަކެއް ކިޔައިދޭއިރު ޕޯޗުގީޒުންގެ ވާހަކަ ބުނެފިއްޔާ ހަމަ ގައިމުވެސް އެ އަޑު ނީވޭ، ނޭނގޭ، މި އެއްވެސް ވަރަކަށް ކިޔާދޭން ނޭނގޭ ކުއްޖެއް ހުންނާނެކޭ މައި ނުބުނާނަން ދޯ. ޒީކް، މިހާރު ވަރަށް ރީތި ލަވަތައްވެސް މައިމެންނަށް ބަލާލެވިއްޖެ. މިގޮތަށް އާ ލަވަތަކެއް ކަންނޭނގެ މިއަދު މި ފެނިގެން މިދިޔައީ ދޯ. ވަރަށް އާ، ވަރަށް ރީތި ގައުމީ ރޫހު ގެނުވައިދޭ ލަވަތަކެއް ހަމަ އިވަމުން މިދަނީ. މިހާރު އެކި އުމުރުފުރާގެ އެކި ކުދިންގެ އެކި އިރުގެ ލަވަތައް. ދެން މީގެ ތެރެއިން އެންމެ ފާހަގަ ކުރެވެނީ އަސްލު ޖުލައި 26އަށް އެންއެސްއެސުން ތައްޔާރު ކުރި ތަމްސީލެއް. މި އެ ދުވަހު އެ ޕަރފޯމް ކުރި ތަމްސީލް މިހާރުވެސް ވާހަކައިގެ ތެރެއިން ދެންމެވެސް ފެނިގެން މިދިޔައީ. މި އެއީ ހަމަ މޫވީއާ އަނެއް ވަގުތުން ފެނުން މަންޒަރުތަކާ އެއްކޮށްލާފަ ކުޅެލާފަ ހުރި މަންޒަރުތަކެއް. މަ ހީވަނީ މައިގެ ކުޑައިރުގެ ހަނދާންތަކަށް ގޮއްސިއްޔާ އޭތި އަދިވެސް ހަމަ ޓީވީ މިހެން ފެނިލީމަ ހަމަ ވަރަށް އަސަރު ކުރޭ. އެއީ ހަމަ އަދިވެސް މިހާރުވެސް ހަމަ އެ މައުލޫމާތުތައް އާކޮށްލާ ބަލާލަން ބޭނުންވާ ނަމަ، ހަމަ އިންޓަނެޓް ޒަރީއާއިން ވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ފެނިގެން ދާނެ. އެގޮތުން އަނެއް އާ ޕްރޮގްރާމްތައް، އާ ލަވަތަކުގެ އިތުރުން އާ ޕްރޮގްރާމްތަކާ އާ ރިޕޯޓްތައް ވެސް ދޯ. މިހާރު އަނެއް ގާޒީ ބަންޑާރައިން މިއަދު ދެއްކި ޕްރޮގްރާމް މިހާރު ވެސް ހަމަ ޔޫޓިއުބުން ވެސް ކުރީގެ ޕްރޮގްރާމެއް މިއަދުވެސް ދައްކާލަދިން. ދެން ގައުމުގެ އަޑު. މިއަދު އަދި ނުދައްކާ އިނގޭ ކުރިން ދެއްކި ޕްރޮގްރާމް. އެކަމަކު އަނެއް އެ ޕްރޮގްރާމް ވެސް މިހާރު ހަމަ ޔޫޓިއުބުން ބަލާލެވޭނެ ކަމަށް ވަނީ. ގާޒީ ބަންޑާރައިން މި ޕްރޮގްރާމް ވެސް މީ އަސްލު ހަމަ މިގޮތަށް މައުލޫމާތު މުއްސަނދިކޮށްލާ ބަލާލަން ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް. މިތަނުން އަސްލު ޒީކް ބަލާ ހިތްވަނީ ކޮން ޕްރޮގްރާމެއްތޯ ސުވާލަކީ؟ ބޮޑުތަކުރުފާނުގެ ޖިހާދު އަސްކަރީ ނަޒަރަކުންތޯ މިނިވަން އައްޑަނަތޯ؟ ޒީކް އެންމެ ބަލާ ހިތްވަނީ ހަމަ ބޮޑުތަކުރުފާނުގެ ޖިހާދު. މި ބުނި ގޮތަށް ހަމަ އިޝްތިހާރު ފެނުނީމަ ވަރަށް ބަލާ ހިތުން މީނީ. އެހެންވީމަ މިރޭ 10,000 ޒީކް އިންނާނީ ހަމަ ގައިމުވެސް ޓީވީ ކައިރީގަ އެ ޕްރޮގްރާމް ބަލަން. ފެށުނީއްސުރެ ޒީކް ބުނަމުން އެދަނީ. އަޅެ އިޝްތިހާރުގަ ފެންނަ މަންޒަރުތައް ކިޔާދީބަ. އިޝްތިހާރުގަ ހަމަ ފެނޭ ދޯ ދެން އެ ދުވަހު ހާދިސާ ހިނގާދިޔަ ގޮތްތައް ދައްކާދެނީ. އެހެންވީމަ ޒީކް ވަރަށް ބަލާ ހިތުން ހަމަ މީނީ. މަ ހިތަށް އަރާ ޒީކް އަނެއްކާ އެހެން ނަޒަރަކުން ބާއޭ މި ބަލަނީ. މި ވަރަށް ވަރަށް ފޯރީގަ އެހެރީ. އެ އަސްލު ހަމަ ވާނެ ގޮތް ސިފަކޮށްލާކަށް އަސްލު ނުލިބޭނެ މިފަދަ ދުވަސްތަކެއް. ސިފަކުރަން މި ލިބެނީ މިގޮތަށް މަންޒަރުތައް އެކި ގޮތްގޮތަށް އަސްލާ އެންމެ ގާތްވާ ގޮތަކަށް ކުޅެލައިގެން އަޑުތައް ބޭނުންކޮށްގެން. އެހެންވީމަ އަސްލު މިފަދަ ޕްރޮޑަކްޝަންތައް ވެސް އެހާ މުހިއްމު މިވަނީ. އެހެންވީމަ އުއްމީދު ކުރަން އިނގޭ ހަމަ ތިހުރި ހައިޕްގަ ބަލާލެވޭނެ ކަމަށް. މިއަދު އެހެން ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް ހަމަ ކުޑަކުދިންނާ ގުޅާލާ ވާހަކަ ދައްކާލާ ބައްދަލުވެލީމަ. ދެން އުއްމީދު ކުރަން މިއަދު ހަމަ ގޭގަ ނުތިބެ ނިކުމެލި ކަމަށް ގިނަ ކުދިންނާ ގިނަ އާއިލާތައް. ކޮބާ މައިމެންގެ ދަންފަޅި ނިމުމަކާ ހަމަޔަށް އައީއޭ މި. އެހެންވީމަ ޒީކް ޓީވީއެމްއާ ދެން ބައްދަލުކުރާނީ ޓީވީ ފުރަގަހުން 10 ޖަހާއިރު. މިރޭގެ ޕްރޮގްރާމް ބެލުމުގަ މިހާ ހިސާބުން ހަވީރު ދަންފަޅި ނިންމާލާނަން. ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.